بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 89 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކު ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ މި އެޕިސޯޑާ ހަމަޔަށް އަޅުގަނޑުމެން އައިއިރު ހަމަ ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކެއް ކުރެވި، އެ ސުވާލުތަކަށް ޝޭހް މެދުވެރިކޮށް ޖަވާބު އެރުވިފަ ވާނެ. މި ޕްރޮގްރާމަށް ސުވާލު ހުށަހަޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަޅުގަނޑުމެންގެ ފޭސްބުކް ޕޭޖް، ފަތިސް ޕޭޖުން ގަވާ ލިންކުން ސުވާލު ހުށަހެޅުމުގެ ފުރުސަތު އަބަދުވެސް ފުރުސަތު ހުޅުވިފައިވާ ވާހަކަ ދަންނަވާލަން. އަދި މިރޭގެ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، ޤިޔާމަތް ދުވަހުން އެއްވެސް ހިސާބަކާ ނުލާ ސުވަރުގެ ވައްދަވާނެ ކަމަށް ޙަދީޘް ކުރައްވާފަ ވަނީ ހަމައެކަނި 70,000 މީހުންތޯއޭ؟ ނުވަތަ އެއަށްވުރެ ގިނައިން ތޯއޭ؟ އެއީ ކިހާ ޢަދަދެއްގެ މީހުންތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ އެގޮތަށް، މި އުއްމަތުގަ 70,000 މީހުން އެއްވެސް ހިސާބަކާ ނުލާ ސުވަރުގެ ވަންނާނެ ކަމަށް ޤިޔާމަތް ދުވަހުގަ. ދެން ބައެއް ރިވާޔަތްތައް އެބަ ހުރި ދެން އެއަށްވުރެ ގިނަވާނެ ކަމަށްވެސް. އެ 70,000އާ އެކުގަ އަދި ކޮންމެ 70,000އަކާ އެކު، ކޮންމެ ހާހަކާ އެކު 70,000 އެކަހަލަ ބައެއް ރިވާޔަތްތައް ވެސް އެބަ ހުރި. އެކަމަކު މި ޞައްޙަ ރިވާޔަތް، މި ރިވާޔަތުގަ މީނީ އެގޮތަށް 70,000 މީހުން ވަންނާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން އެއަށް ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް އެނގޭ ފަހު ޒަމާނުގަ ދެން މީހުންތައް މިދަނީ ނުބައިވަމުން. ނުބައިވަމުން މިދަނީ ދެން އެ އެންމެ މުޤައްރަބު އަޅުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިސާބެއް ނެތި ސުވަރުގެ ވަންނަ މީހުން އެއީ. އެއީ ވާޤިޢަތު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުޤައްރަބު އަޅުންގެ ވާހަކަ އޮތީ ބަޔާން ކޮށްދެއްވާފަ، وكنتم أزواجا ثلاثة. ތިޔަބައިމީހުންގެ ދުވަހުގަ، ޤިޔާމަތް ދުވަހުގަ ތިން ބަޔަކަށް ބެހިގެން ދާނެ. އޭގެ ތެރެއިން އެއްބަޔަކީ އެއީ والسابقون السابقون. އެއީ އެ ކުރިއަރާ ދިޔަ މީހުން އެއީ. والسابقون السابقون. އަނެއްބަޔަކީ އެއީ ކަނާތަށް ފަތް ލިބޭ މީހުން. ދެން އަނެއްބަޔަކީ ވާތަށް ފަތް ލިބޭ މީހުން. އެގޮތަށް ތިން ބަޔަކަށް ބެހިގެން ދާނެ ވާހަކަ މިއޮތީ ވާޤިޢަތު ސޫރަތުގަ ﷲ ބަޔާން ކޮށްދެއްވާފަ. އޭގެ ތެރެއިން ފުރަތަމަ ބައިގެ އަހުލުވެރިންގެ ވާހަކަ ﷲ ބަޔާން ކޮށްދެއްވަނީ، والسابقون السابقون أولئك المقربون. އެއީ ހެޔޮކަންތައްތަކުގަ ކުރިއަރާ ދިޔަ މީހުންނޭ އެއީ، އަދި އެ މީހުންނޭ އެއީ އެންމެ ކުއްތަން ކުރެވިފައިވާ މީހުންނަކީ. މާނައަކީ ﷲ އަށް އެންމެ ކުއްތަން ކުރެވިފައިވާ މީހުންނަކީ، އެ މީހުން އެއީ ޤިޔާމަތް ދުވަހުގަ އެ ހިސާބެއް ނެތި ސުވަރުގެ ވަންނަ މީހުން. އެ މީހުންނާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އާޔަތްތަކުގެ ބަޔާން ކުރައްވަނީ، ثلة من الأولين وقليل من الآخرين. ކުރީގެ އެބައިމީހުން ގިނައޭ، ފަހުން އެމީހުން މަދުވާނެ. މާނައަކީ އެ ދަރަޖައަށް ދާ މީހުން ފަހުން މަދުވާނެ. އެކަމަކު ކަނާތަށް ފަތް ލިބޭ މީހުން، އެމީހުންނާ ބެހޭ ގޮތުން ﷲ ވަޙީ ކުރައްވާފައި އޮތީ، ثلة من الأولين وثلة من الآخرين. އެ ކުރިން ވެސް ގިނައޭ މީހުން، ފަހުން ވެސް ގިނަވާނެ މީހުން. މާނައަކީ އެ ކަނާތަށް ލިބޭ މީހުން ވެސް ހަމަ ސުވަރުގޭގެ އަހުލުވެރިން އެއީ. އެކަމަކު އެއީ އެންމެ ފުރަތަމަ ވަންނަ މީހުންނެއް ނޫން އެއީކީ. ހިސާބެއް ނެތި ވަންނަ މީހުންނެއް ނޫން އެއީކީ. އެއީ ކަނާތަށް ފަތް ލިބޭނީ ހިސާބު ބެއްލެވުމަށްފަހުގަ، އެ މީހުން ހިސާބު ބެއްލެވުމަށްފަހުގަ އެ މީހުން ސުވަރުގެ ވަދެގެން ދާނީ. އެ والسابقون السابقون أولئك المقربون. އެ ކުއްތަން ކުރެވިފައިވާ މީހުން، ހެޔޮ ކަންތައްތަކުގަ ދުނިޔޭގަ ކުރިއަރާ ދިޔަ މީހުން، އެ މީހުން އެއީ ހިސާބެއް ނެތި ސުވަރުގެ ވަންނަ މީހުން. އެ މީހުންނާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ އެއީ 70,000 މީހުންނޭ. 70,000 މީހުން އެ ތިމަންކަލޭގެފާނުގެ އުއްމަތުން އެއްވެސް ހިސާބެއް ނެތި ސުވަރުގެ ވަންނާނެ. ދެން އަޞްޙާބު ބޭކަލުން އެކަމާ ބެހޭ ގޮތުން ބަހުސް ކުރެއްވި. ﷲގެ ނަބިއްޔާ އެހެން ވިދާޅުވެފަ އެކަލޭގެފާނު ކޮޓަރިކޮޅަށް ވެދެވަޑައިގެންނެވި. އަޞްޙާބު ބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް އެކަމާ ބެހޭ ގޮތުން ބަހުސް ކުރައްވަމުން ދިޔައީ. އެމީހުން އެއީ ފަހަރެއްގަ ވެދާނެ އެއީ ތައުޙީދުގެ އަހުލުވެރިން ކަމުގަ، އެއްވެސް ބާވަތެއްގެ ޝިރުކެއް ނުކުރާ މީހުން ކަމުގަ. ބައެއް ބޭކަލުން އެހެން ވިދާޅުވި. މާނަޔަކީ ހަމަ މުޅި އުމުރު އެއްކޮށް ތައުޙީދުގެ މަތީގަ ހޭދަކުރި މީހުން ކަމުގަ ވެދާނެ. އަނެއް ބޭކަލުން ވިދާޅުވަނީ ފަހަރެއްގަ ވެދާނެ އިސްލާމް ދީނަށް އުފަންވެ މުޅި އުމުރު އިސްލާމް ދީނުގަ ހޭދަކޮށްލި މީހުން ކަމުގަ. އެގޮތަށް އެކި ބޭކަލުން އެކި ރައުޔު ފާޅުކުރަމުން ދަނިކޮށް، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އަނެއްކާ ނިކުމެވަޑައިގެންނެވި އެ ބޭކަލުންގެ އަރިހަށް. ނިކުމެވަޑައިގެން ދެންނެވީ، هم الذين لا يسترقون ولا يكتوون ولا يتطيرون وعلى ربهم يتوكلون. އެމީހުންނަކީ އެއީ އެއްވެސް މީހެއްގެ ކައިރިން ރުޤްޔާއަކަށް ނުވެސް އެދޭ މީހުންނޭ އެމީހުންނަކީ. އަދި ގައި އަންދައިގެން ފަރުވާވެސް ނުހޯދާ މީހުންނޭ އެމީހުންނަކީ. އަދި އެމީހުންނަކީ އެއީ ބަދުފާލު ބަލާ މީހުންނެއްވެސް ނޫނޭ އެއީކީ. މާނަޔަކީ އެ ދޫނި އުދުއްސައިގެން ކަހަލަ ގޮތްގޮތަށް ބަދުފާލު ބަލާ މީހުންނެއްވެސް ނޫނޭ އެމީހުންނަކީ. އެމީހުންނަކީ ހަމައެކަނި އެމީހުންގެ ވެރި ރައްބަށް ވަކީލު ކުރާ މީހުންނޭ އެއީ. މާނަޔަކީ ކުރުކޮށް ބުނާ ނަމަ، އެއީ ފުރިހަމަ ތައުޙީދުގެ އަހުލުވެރިންނޭ އެއީ. ފުރިހަމަ ތައުޙީދުގެ އަހުލުވެރިންނޭ، އެއްވެސް ބާވަތެއްގެ ޝިރުކެއް ނުކުރާ މީހުން ﷲ އާއެކު. އެއީ ﷲ އެންމެ ލޯބިވޮޑިގަންނަވާ މީހުން އެއީ. ތައުޙީދުގެ އަހުލުވެރިން އެއްވެސް ބާވަތެއްގެ ޝިރުކުގެ ޢަމަލެއްގެ ތެރެއަށް ނުވަންނަ މީހުން އެއީ. އެ މުއުމިނުންގެ ތެރެއިން ވެސް ގިނަ ބަޔަކު ހަމަ ޝަރީކު ކުރާނެ ކަން އޮތީ ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. وما يؤمن أكثرهم بالله إلا وهم مشركون. އެމީހުން ކުރެ ގިނަ މީހުން ﷲ އަށް އީމާނެއް ނުވެތޭ، ﷲ އަށް ޝަރީކު ކުރާ ޙާލުގަ މެނުވީ. މާނަޔަކީ އީމާންވެގެން ތިބެގެން ވެސް ޝަރީކު ކޮންމެސް ވަރަކަށް އެބަ ކުރޭ. ބަހުން ނަމަވެސް، އިޢުތިޤާދުން ނަމަވެސް، ނުވަތަ ޢަމަލުން ނަމަވެސް، އެ ކަހަލަ ޝިރުކުގެ ބައެއް ކަންތައްތައް އެބަ ހިނގާ އެބަ ކޮންމެ މީހެއްގެ ފަރާތުން ވެސް. އެ ކަހަލަ ބައެއް ޚިޔާލުތައް، އިޢުތިޤާދު، ބައެއް ޚިޔާލުތައް ވަދެ، ބައެއް ޢަމަލުތައް ބައެއް މީހުންނަށް ކުރެވި، ބައެއް ބަސްތައް އެފަދަ ބުނެވި. އެ ކަހަލަ ކަންތައްތައް ތެރެ ކޮންމެސް މިންވަރަކަށް އެބަ ވަދެވޭ. އެގޮތަށް އެއްވެސް މިންވަރަކަށް ޝިރުކުގެ ތެރެއަށް ނުވަންނަ މީހުން އެއީ. އެއްވެސް ބާވަތެއްގެ ﷲ އިންތިހާ ދަރަޖައަށް ލޯބިވޮޑިގަންނަވާ އެކަލާނގެއާ އެކުގަ އެއްވެސް ބާވަތެއްގެ ގޮތަށް އެއްވެސް ބާވަތެއްގެ ޝިރުކެއް ނުކުރާ މީހުން ދެކެ. އެއީ ﷲ އެންމެ ލޯބިވޮޑިގަންނަވާ ކަންތައްތައް. އެއީ ތައުޙީދުގެ މަތީ ސާބިތުވެ އެއްވެސް ބާވަތެއްގެ ޝަރީކު، ޝިރުކެއް ނުކުރާ މީހުން. އެމީހުންނާ ބެހޭ ގޮތުން އޮތީ، فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. ﷲ އާ ބައްދަލުވުމަށް އުއްމީދު ކުރާ މީހާ، އޭނައަށް އޮތީ ޞާލިޙު ޢަމަލު ކުރުމޭ، އެ ކުރާ އެއްވެސް ޞާލިޙު ޢަމަލެއްގަ ﷲ އާ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާ މީހުން އެމީހުންނަކީ. އެއްވެސް ބާވަތެއްގެ ޝިރުކެއް ނުކުރާ މީހުން. މާނައަކީ އެމީހުންގެ ހެޔޮ ޢަމަލުގެ ތެރެއަށް އެއްވެސް ބާވަތެއްގެ ޝިރުކުގެ ކަމެއް ނުވައްދާ މީހުން އެމީހުންނަކީ. އެމީހުން އެއީ އެ 70,000 މީހުންނަކީ އެއީ މަދު ބައެއް އަނެއްހެން ބަލާއިރުގަ، މަދު ބައެއް އެއީ. ދެން އަޞްޙާބު ބޭކަލުން އެގޮތަށް ޝަކުވާ ދެންނެވީމާ، ﷲ ނަބިއްޔާ އިތުރަށް ވިދާޅުވި. އެގޮތަށް ޝަކުވާ ދެންނެވީމާ، އެބަ ހުރޭތާ އެކަލޭގެފާނު ވަރަށް ގިނަ ބަޔާން ކުރައްވާފަ. މިސާލަކަށް، އާދަމް ޢަލައިހިއްސަލާމަށް ﷲ ޤިޔާމަތްދުވަހު އަންގަވާނެ ނަރަކަވަންތަވެރިން ވަކި ކުރައްވަން. ސުވަރުގަވަންތަވެރިންގެ ތެރެއިން ނަރަކަވަންތަވެރިން ވަކި ކުރައްވަން. އާދަމް ޢަލައިހިއްސަލާމް ދަންނަވާނެ ކިތަކުން ކިތައްތޯއޭ. ﷲ ވަޙީ ކުރައްވާނެ ކޮންމެ 100އަކުން 99އެކޭ ނަރަކަޔަށް. ކޮންމެ 100އަކުން 99އެއް ނަރަކަޔަށް. އަޞްޙާބު ބޭކަލުން އެކަމާ ކަންބޮޑުވެވަޑައިގެންނެވި. ކަންބޮޑުވެވަޑައިގެންނެވި ޝަފާޢަތުގެ ޙަދީޘް އެއީ. ކަންބޮޑުވެވަޑައިގެން ދެންނެވި ﷲ ނަބިއްޔާ އެހެންމަ ވަރަށް މަދު ބައެއް ނޫންތޯއޭ ސުވަރުގެ ވަންނާނީ. ވަރަށް މަދު ބައެއް ނޫންތޯއޭ ސުވަރުގެ ވަންނާނީ. އެހިނދުގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ، ތިޔަބައިމީހުންނާ އަޅާ ބަލާއިރުގަ ކުރީގެ އުއްމަތްތައް، ކުރީގެ އުއްމަތްތަކުގެ މިސާލަކީ އެއީ ކަޅު ގެރިއެއްގަ އެ ހުންނަ ކަޅު ކެހެރިތަކުގެ ތެރޭގަ އިންނަ ހުދު ކެހެރިއެއްގެ މިސާލެއް. ތިޔަބައިމީހުންގެ މިސާލެއް ކުރީގެ އުއްމަތްތަކާ އަޅާ ބަލާއިރުގަ. ކަޅު ގެރިއެއްގެ އެ ކަޅު ކެހެރިތަކުގެ ތެރޭގަ އިންނަ ހުދު ކެހެރިއެއްގެ މިންވަރެއް ތިޔަބައިމީހުންގެ މިސާލަކީ. މާނައީ ކުރީގެ އުއްމަތްތަކުގެ މީހުން އެހާ ގިނަ، އެ އުއްމަތްތަކުން އެ އަދަދު ހަމަވާނެ. އެ އަދަދު ހަމަވާނެ. އެގޮތަށް ތަފްސީލު ކޮށްދެއްވި އެކަލޭގެފާނު އެގޮތަށް ދެންނެވީމާ، އެއީ އަޞްޙާބު ބޭކަލުން އެގޮތަށް ދަންނަވާ ކޮންމެ ފަހަރަކު އެކަލޭގެފާނު އިތުރަށް ތަފްސީލު ކޮށްދެއްވާ. އެގޮތުން އެ ބޭކަލުން އެގޮތަށް 70,000 މަދުތާ އަނެއް. 70,000 މަދު. ދެން އެތާނގަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލެއް އެ ޢުއްކާޝާ ބިން މިޙްޞަން ކިޔާ ބޭކަލެއް. އެކަލޭގެފާނު ތެދުވެވަޑައިގެން ދަންނަވަނީ ﷲ ނަބިއްޔާ އެ 70,000 މީހުންގެ ތެރެއިން ތިމަންނަ ވުމަށް ދުޢާ ކޮށްދެއްވާށޭ. އެހިނދު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ أنت منهم. އެކަލޭގެފާނު ވާހުށީ އެމީހުންގެ ތެރެއިންނޭ. ދެން އަނެއްކާ އަނެއް ބޭކަލަކު ތެދުވެވަޑައިގެންފި. ތެދުވެވަޑައިގެންފަ ދަންނަވަނީ ތިމަންވެސް އެމީހުންގެ ތެރެއިން ވުމަށް ދުޢާ ކޮށްދެއްވާށޭ. އެހިނދު ﷲ ނަބިއްޔާ ދެން އެ މަގު ބަންދު ކޮށްލެއްވި. ދެންނެވީ سبقك منك عكاشة. ޢުއްކާޝާ ކަލޭ ތިބާ ފަހަނަޅާ ހިނގައްޖެ ކަމުގަ. ކުރިއަރާ ހިނގައްޖެ. މާނައަކީ މަގު ބަންދު ކޮށްލެއްވި. ހަމަ ފަހަރަކު މީހަކު ތެދުވާނެތާ ދެން. އެހެން ނޫނީ ހަމަ ދުޢާ ކޮށްލާ އަނެކަކު ތެދުވާނެ އަނެއްކާ. ތެދުވެދާނެ ތިމަންނަވެސް ދުޢާ ކޮށްދެއްވާނެ. ދެން ހުރިހާ އެންމެން އަނެއްކާ ޝާމިލުވާނެ އެކަލޭގެފާނު ހަމަ ކޮންމެ ބޭކަލަކަށް އެ ދުޢާ ކޮށްދެއްވައިފިއްޔާ. އެހެންމަ އެކަލޭގެފާނު އެ މަގު ބަންދު ކޮށްލެއްވިއޭ އުއްކާޝާ އެކަނި އެ ދުޢާ ކޮށްދެއްވީ. އުއްކާޝާ ބިން މިޙްޞަން އެކަލޭގެފާނާ ބެހޭ ގޮތުން އެކަލޭގެފާނު އެ ޙަދީޘް ކުރެއްވި އެކަލޭގެފާނު ވާހުށީ 70,000 މީހުންގެ ތެރެއިންނޭ. އެގޮތުން އެ ބޭކަލުން އެ ސުވާލު ކުރެއްވީމާ ދެންނެވީ އެތަނުން ކޮންމެ ހާހަކާއެކު އަދި އިތުރު 70,000 ވާނެ. ދެން ވައްލާހު އަޢްލަމް ކޮންމެ ގޮތެއް ވިޔަސް އެ ޞައްޙަ ޙަދީޘްގައި އިނީ 70,000އޭ. ކޮންމެ ގޮތެއް ވިޔަސް މަދު. އެހެންވީމާ އޭގެ ތެރޭގަ ދެން މަސައްކަތް ކުރުން މީގަ އޮތީ އަޅުގަނޑުމެން. މަސައްކަތް ކުރީމާ ﷲ ތައުފީޤު ދެއްވާނެ. ކޮންމެ ގޮތެއް ވިޔަސް އެ ދަރަޖައަށް ވާސިލުވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަން ޖެހޭނެ. ސުވަރުގޭގެ އެންމެ ދަށު ދަރަޖާގެ މީހާއަކީ ވެސް ވަރަށް މާތް މީހެއް. އަޅުގަނޑުމެން ދަރުސްތަކުގަ ބަޔާންކޮށްފަ ހުންނާނެ ސުވަރުގޭގެ އެންމެ ދަށު ދަރަޖާގެ މީހާ. އޭނައަށް އެހާ މަތިވެރި ދަރަޖަ ލިބޭއިރުގަ އަދި އެ 70,000 މީހުންނަށް ލިބިގެންދާނެ ދަރަޖަ ވިސްނާލައްވާ. ސުވަރުގޭގެ އެންމެ ދަށު ދަރަޖާގެ މީހާއަށް ﷲ ވަޙީކުރައްވާނެ ތިބާ ރުހެންހޭ ދުނިޔޭގެ ރަސްރަސްކަލުން ކުރެ ރަސްކަލެއްގެ ރަސްކަން ތިބާއަށް މިތާނގަ ވުމަށް. އޭނަ ދަންނަވާނެ ރުހިއްޖާނެ. ދަންނަވާނެ ތިބާއަށް އެފަދަ ރަސްކަމެކޭ، އަދި އެފަދަ ރަސްކަމެކޭ، އަދި އެފަދަ ރަސްކަމެކޭ، އަދި އެފަދަ ރަސްކަމެކޭ، އަދި އޭގެ ވެސް 10 ގުނައޭ. މާނައަކީ 40 ގުނަ. ދުނިޔޭގެ ރަސްރަސްކަލުން ކުރެ ރަސްކަލެއްގެ 40 ގުނަ އޭނާ ސުވަރުގޭ. އަދި އޭގެ އިތުރުން ތިބާގެ ނަފްސު އެދޭ ކޮންމެ އެއްޗެއް، ތިބާގެ ލޮލަށް ފިނިކަންދޭ ކޮންމެ ކަމެއް މިތާނގަ ތިބާއަށް ހުއްޓޭ ސުވަރުގޭގަ. މީ އެންމެ ދަށު ދަރަޖާ. ދެން އަދި އެންމެ މަތިވެރި ދަރަޖާގެ ތިބި 70,000 މީހުން، އެމީހުންގެ ދަރަޖަ ވިސްނާލަބަލަ، އެ ހިސާބަށް ވާސިލް ވެވޭނީ ހާދަ މަސައްކަތެއް ކޮށްގެންނޭ. އަޅުގަނޑުމެން މިހާރު މި ދުނިޔޭގަ މި އުޅޭ ގޮތަށް އުޅެގެން ނަމާދު މަތިން ވެސް ހަނދާން ވަނީއެއްނޫން. ދެން އިތުރު ހެޔޮ ކަމެއްގެ މަތިން މުޅި ފިތުނާގެ ތެރޭގަ، ގިނަ ވަގުތު ފާފަތަކުގެ ތެރޭގަ، އުރެދުންތަކުގެ ތެރޭގަ، ބަލާލި ކޮންމެ ދިމަޔަކުން ފެންނަނީ ފާފައެއް، އިވޭ ކޮންމެ އަޑަކީ ފާފައެއް. ފާފަތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މަސްހުނިވެގެން މި އުޅެން މި ޖެހެނީ. ހެޔޮ ކަމެއް ހަނދާން ވަނީކީވެސް ނޫން. ހެޔޮ އެއްޗެއް އަޑުއަހަނީކީވެސް ނޫން. އެ ދަރަޖާގެ ތިބެގެން ކިހިނެއް 70,000 މީހުންގެ ތެރެއިން އަޅުގަނޑުމެން ދާނީ؟ އަޞްޙާބު ބޭކަލުން، އެ ބޭކަލުން އެންމެ ވަގުތުކޮޅަކަށް ހެޔޮ އެއްޗެއް އަޑު ނީވުނަސް އެ ބޭކަލުން ހީފުޅު ކުރައްވަނީ ތިމަންނަމެން މުނާފިޤު ވެއްޖެ. ހަންޟަލާ ކިޔޭ ބޭކަލެއް އެއްދުވަހަކު، ހަންޟަލާ އެއީ ހާދަ މާތް ބޭކަލެކޭ އެއީ. މަލާއިކަތް ބޭކަލުން ސުވަރުގެއިން ފެން ހިއްޕަވައިގެން ވަޑައިގެން ހިނުއްވި ޞަޙާބީ އެއީ. ހަންޟަލާ. ޣަސީލުލް މަލާއިކަ. އެކަލޭގެފާނުގެ ލަޤަބަކަށްވެސް އިންނަނީ ޣަސީލުލް މަލާއިކަ، މަލާއިކަތް ބޭކަލުން ހިނުއްވި ޞަޙާބީ އެއީ. އެކަލޭގެފާނު އެއްދުވަހަކު މަގުމަތިން މިހިރަ ވަޑައިގަންނަވަނީ ނާފަޤަ ހަންޟަލާއޭ ވިދާޅުވަމުން. ނާފަޤަ ހަންޟަލާ، ހަންޟަލާ މުނާފިޤު ވެއްޖެ، ހަންޟަލާ މުނާފިޤު ވެއްޖެ. މިހެން ވިދާޅުވަމުން މިހިރަ އަންނަނީ މަގުމަތިން. އެކަލޭގެފާނު މިހިރަ ވަޑައިގެން. އަބޫބަކުރުގެފާނަށް ފެނިވަޑައިގެންނެވީ ހަންޟަލާ އެހެން ވިދާޅުވަމުން އަންނަނިކޮށް. އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، އޭ ހަންޟަލާ، ހާދަހާ ނުބައި އެއްޗެކޭ ތިޔަ ވިދާޅުވަނީ. އަނެއްކާ ކިހިނެއްހޭ ވީ؟ ދެންނެވީ އޭ އަބޫބަކުރޭ، ތިމަންނަމެން ﷲ ގެ ނަބިއްޔާގެ އަރިހުގަ ތިބޭއިރުގަ ތިމަންނަމެންނަށް ހީވަނީ ސުވަރުގެ އަންރަކަ ލޮލުން ފެންނަހެންނޭ. އެކަމަކު ތިމަންނަމެން ދެން އަނބިދަރިން ކައިރިއަށް ދިޔާމަ އޭގެ ބޮޑު ބައެއް ތިމަންނަމެން ހަނދާން ނެތޭ އެބަ. އަބޫބަކުރުގެފާނު މި އުއްމަތުގެ އެންމެ އީމާންތެރި ޞަޙާބީ މީ. ﷲ ގެ ނަބިއްޔާ އަބޫބަކުރުގެފާނާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފަ އޮތީ، އެކަލޭގެފާނުގެ އީމާންކަން ތިލަފަތުގެ އެއްކޮޅަކަށް ލާފަ، މުޅި އުއްމަތުގެ ހުރިހާ އެންމެންގެ އީމާންކަން ތިލަފަތުގެ އަނެއްކޮޅަށް ލީކަމުގަ ވެސް އަބޫބަކުރުގެފާނު ކޮޅަށް ބަރުވެގެން ދާނެ. އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ ހަންޟަލާއޭ ތިމަންނައަށް ވެސް ވަނީ ހަމަ ތިހެންނޭ. އަނެއްކާ ހިނގާބަލާށޭ ﷲ ގެ ނަބިއްޔާގެ އަރިހަށް މި ވާހަކަ ދަންނަވަން. މި އަނެއްކާ ކޮން ކަހަލަ ކަމެއްތޯ މީ؟ ﷲ ގެ ނަބިއްޔާގެ އަރިހުގަ ތިއްބަވާއިރުގަ އެހާ އީމާންތެރި. ކީއްވެގެން؟ އަބަދު އެ ތިބެން ނަސޭހަތް އަޑުއައްސަވާ، އަޑުއައްސަވާ. އެހާ އީމާންތެރި. ދެން ﷲ ގެ ނަބިއްޔާގެ އަރިހަށް ދެބޭކަލުން ވަޑައިގެން އެ ވާހަކަ ދެންނެވީމާ، ދެންނެވީ ތީ އީމާންކަމޭ، އީމާންކަމުގެ ރަހައޭ އެލަނީ. އީމާންކަމުގެ ރަހައޭ. އެއީ ކިރިޔާވެސް އީމާންކަން ބަލިކަށިވެލާއިރަށް އޭނަ އިހުސާސް ވުން. އެއީ އީމާންކަން ހުރީމާ ހިތުގަ. ދެން އަޅުގަނޑުމެންނާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާލަބަލަ. އެކަހަލަ އިހުސާސެއް ވޭތަ އަޅުގަނޑުމެންނަށް؟ އަޅުގަނޑުމެން މި އުޅެމުން މިދަނީ 24 ގަޑިއިރު ކޮންމެ ދުވަހަކު ދުނިޔޭގަ އުޅެމުން ދާއިރުގަ އެކަހަލަ އީމާންކަމެއް ބަލިކަށިވާކަން، މަތިވާކަން އަޅުގަނޑުމެން އިހުސާސް ކުރެވޭތަ؟ އެބޭކަލުންނަށް ﷲ ގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރަނީ އެ އީމާންކަމުގެ ރަހައޭ، އެ ބަލިކަށިވާކަން އިހުސާސް ކުރެވެނީ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހުގަ ތިއްބަވާ ގޮތަށް އަބަދު މުޅި ދުވާލު ހަތަރުދަމު ތިބޭކަލުން ތިއްބަވާ ކަމުގަ ވާނަމަ، މަލާއިކަތް ބޭކަލުން ތިޔަބައިމީހުންގެ ތެރެއަށް ވަޑައިގެން ތިޔަބައިމީހުންނަށް ސަލާން ގަލާން ކޮށް އުޅުއްވީހޭ؟ ތިޔަބައިމީހުންގެ ތެރޭގަ ދިރިއުޅުއްވީހޭ މަލާއިކަތް ބޭކަލުން؟ ކީއްވެގެން މަލާއިކަތް ބޭކަލުން؟ އެއީ އީމާންތެރި ބޭކަލުން، އެއީ އެންމެ އީމާންތެރި ބޭކަލުން. އެ ބޭކަލުން ތިޔަބައިމީހުން ގާތަށް ވަޑައިގެން އުޅުއްވީހޭ؟ މާނަޔަކީ އަބަދު ހެޔޮ އެއްޗިހި އަޑު އިވެންޏާ، ގިނަ ވަގުތު ހެޔޮ އެއްޗިހި އަޑު އިވެންޏާ އީމާންކަން ހުންނާނީ ތާޒާވެ ތާޒާވެ އަބަދުވެސް. އެކަމަކު އަޅުގަނޑުމެންނަށް އެ ކަހަލަ އެއްޗެއް އަޑުވެސް ނާހަން މި އުޅެނީ. މި ސޯޝަލް މީޑިއާގަ އަބަދު މި އޮންނަނީ ޝޭހުންގެ އިލްމުވެރިންގެ ދަރުސްތަކާ، ހެޔޮ ބަސްތަކާ އެއްޗިހި މި އޮންނަނީ. އެކަމަކު ކާކު އަޑުއަހަނީ؟ ބީރު ކަންފަތޭ ދެނީ ހެޔޮ އެއްޗެއް އަޑު އިވިދާނެތީ. އެކަމަކު ފިލްމުތަކާ، ޑްރާމާތަކާ، އެ އެއްޗިހިތައް އެބަ އަޑުއަހާ، ރީތި ވާހަކަތަކާ، ލޯބީގެ ވާހަކަތަކާ، މި އެއްޗިހިތައް އެ ތިބެނީ ހަމަ ހަތަރު ދަމު އަޑުއަހާލަން މަޖަލުގަ. މި ހެޔޮ އެއްޗެއް އަޑެއް ނާހަތޭ. އީމާންކަމެއް ވަދެދާނެތީ. ދެން 70,000 މީހުންގެ ވާހަކަ މި ދައްކާ. 70,000 މީހުންގެ ތެރެއަށް ކިހިނެއް ވަންނާނީ؟ މިގޮތަށް އަޅުގަނޑުމެން ދިރިއުޅުން ހޭދަކޮށްލައިގެން. ހެޔޮކަމެއް ހަނދާންވަނީކީ ނޫން. ހެޔޮ އެއްޗެއް އަޑުއަހަނީއެއް ނޫން އަޅުގަނޑުމެން. ހެޔޮ އެއްޗެއް ބަލަނީކީ ނޫން އަޅުގަނޑުމެން. ދެން މި ހާލަތުގަ ތިބެގެން 70,000 މީހުންގެ ތެރެއަށް ވަދެވުމަކީ އެއީ ނާދިރު ކަމެއް އެއީ. އީމާންތެރިވޭތޯ މަސައްކަތް ކުރޭ، ދުޢާ ކުރޭ ﷲ އަށް، ހެޔޮ ކަންތައްތައް ގިނަ ކުރެވޭތޯ މަސައްކަތް ކުރޭ، ހެޔޮ އެއްޗިހި އަޑުއަހާ ގިނަ ވަގުތު އީމާންކަން ތާޒާ ކުރެވޭތޯ މަސައްކަތް ކުރޭ، އޭރުން އަދި އެ ހިސާބަށް ދެވޭނީ ވެސް އަދި. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ދުޢާ ކުރާއިރު އަސަރުކޮށް ރޮވޭ ނަމަ އެއީ ދުޢާ އިޖާބަ ކުރެއްވި ކަމުގެ ޢަލާމާތެއްތޯއޭ؟ އަދި އެގޮތަކަށް ނެތް އެއްވެސް ރިވާޔަތެއްގަ އައިއްސައެއް. ދުޢާ ކުރާއިރުގަ ރުޔުން އެގޮތަކަށް ސީދާ ނެތް އައިއްސައެއް އެ ދުޢާ އިޖާބަ ވުމުގެ ޢަލާމާތެކޭ އެއީ. ބައެއް މީހުން ރޮއެ އެބަ، އެހެން މީހުން ރޯ އަޑު އިވިގެން ވެސް. އަޅުގަނޑު ފެންނާނެ މައްކާގެ ޙަރަމުގަ އެ އިމާމް މީހާ ރޯ އަޑު އިވިގެން ރޯ މީހުން ވެސް އުޅޭނެ ބައިވަރު. އެ ކިޔާ އެއްޗެއްގެ މާނަ އެނގިގެންނެއް ނޫން. އިމާމް މީހާ ރޯތީވެ، އިމާމް މީހާ އެ ކިޔަވަމުން ދާއިރުގަ އިމާމް މީހާ ދެން އެނގޭތާ މީގެ މާނަ. ޤުރުއާނުގެ މާނަ. ދުޢާ، ޚަތިމު ނިންމާފަ، ތަރާވީޙް ނަމާދުގަ ދުޢާ ކުރާއިރުގަ އެ ދުޢާތަކުގެ މާނަ އިމާމް މީހާ އެބަ އެނގޭ. އިމާމް މީހާ ރޯތީވެ ރޯ މީހުން މަދެއް ނުވާނެ. އިމާމް މީހާ އިޤްތިދާ ވުމަށްޓަކާ ކަންނޭނގެ ރޮނީ. އިމާމް މީހާ ރޯތީވެ. އެގޮތަށް ރޯ މީހުން ވެސް އެބަ ތިބޭ ބައިވަރު. މިހާރު ޙަދީޘެއްގަ އައިސް އެބައިން ޤިޔާމަތްދުވަހުގެ ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ މީހުންގެ ތެރޭގަ ވާ އެކެއްގެ ވާހަކަ ބަޔާން ކުރައްވަނީ، ورجل ذكر الله خاليا ففاضت عيناه. ورجل ذكر الله خاليا ففاضت عيناه. އެއީ މީސްތަކުންނާ ދުރުގަ ވަކިން އިނދެ، ﷲ މަތިން ހަނދުމަކޮށް، ލޮލުން ކަރުނަ އަޅާ މީހާ. އޭނާ އެއީ ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ ހަތް މީހުންގެ ތެރެއިން އެކަކު އެއީ. މީސްތަކުންނާ ވަކިން ދުރުގަ އިނދެ، މީސްތަކުންނާ ވަކިން ދުރުގަ އިނދެ އެއީ ދެއްކުންތެރިކަމަކަށް ވެދާނެތީ. އެ ބައެއް މީހުން އެބަ ރޮއެތާ ހަމަ ދެއްކުމަށް. ރޯ މީހުންނެއް ވެސް މަދެއް ނޫން ހަމަ. އޭނާގެ އީމާންކަން ބަޔާންކޮށްލަން އެބަ ރޮއެ ބައެއް މީހުން. ހަމަ މިންބަރު މަތީގަ ވެސް ހަމަ ރޯ މީހުން އެބަ އުޅޭ ހަމަ، އަނެއް، މީހުންނަށް ދެއްކުމަށް މިސާލަކަށް. އެގޮތަށް ވެސް އެބަ ހުރި. ބައެއް މީހުން އެބަ ހުރި މީ ދެން ހައިރާން ވާން ޖެހޭ ބައެއް ކަންތައްތައް މި ހުންނަނީ. ދެން ހެއްވާ ބައެއް ކަންތައްތައް މި ހުންނަނީ. މީ އޯޑިއޯ ޖަހައިގެން ޤުރުއާން ދަސްކޮށްފަ. އެ ރޮއެލާ ތަންކޮޅަށް ހަމަ ރޮއެލާފަ އެބަ އިނދޭ ބައެއް މީހުން. އޯޑިއޯ ޖަހައިގެން މި ހަމަ އެ ރާގަށް މި ދަސްކުރަނީ. އާދެ. އެ ދަސްކުރާއިރުގެ ޤާރީން އެ މީހުން، އެ ބޭކަލުން ތަރާވީޙު ނަމާދު ކުރައްވާއިރުގެ އެ ބޭކަލުން ދެން މާނަ އެނގިގެން އެ ބޭކަލުން އެބަ ރޮއެލާ ބައެއް އާޔަތްތަކުގަ. ހަމަ އެ އާޔަތްތަކުގަ އެ އޯޑިއޯ ޖަހައިގެން ދަސްކޮށްފަ މި އިންނަނީ އެ ރޯ ތަންކޮޅު ވެސް އިންނަ ދަސްކޮށްލާފަ. އާދެ. އެގޮތަށް ރޯ މީހުން ވެސް އެބަ އުޅޭ. ހަމަ އެ އިވިފަ ހަމަ ފެނިފަ ހުރި މަންޒަރުތައް މި ހުންނަނީ. އެހެންމާ އެގޮތަށް އަދި ރުޔުން އެއީ ދުޢާ އިޖާބަވުމުގެ އަލާމާތެއް ނޫން އެއީކީއެއް. ދުޢާ އިޖާބަވުމުގެ އަލާމާތެއް ނޫން އެއީކީއެއް. އަދި ދުޢާ އިޖާބަ ކުރެވޭނެ ކަމުގެ އަލާމާތެއް ވެސް ނޫން އެއީކީއެއް. ފަހަރެއްގަ ވެދާނެ އޭނާގެ ހިތުގެ އީމާންކަމުގެ އަލާމާތެއް ކަމަށް. މިސާލަކަށް އޭގެ މާނަ އެނގިގެން އަސަރުކޮށްގެން އޭނާ ރޮވުނީ، ﷲ ގެ ހައިބަވަންތަކަން އިޙްސާސްކޮށް، ﷲ ގެ ކުޅަދުންވަންތަކަން އިޙްސާސްކޮށް، އެ ކަންތައްތައް ހިތަށް ގެނެއްސަ އޭނާ އެ ރޮވުނީ، އޭނާ އެ އަސަރުގަ އޭނާ ރޮވުނީ. އެގޮތަށް ރޮއެއްޖިޔާ ބެލެވިދާނެ އީމާންކަމުގެ އަލާމާތެއް ކަމަށް އެއީ. އީމާންކަމުގެ އަލާމާތެއް ކަމަށް، ދުޢާ އިޖާބަ ކުރެވުމުގެ އަލާމާތެއް ކަމުގެ އެއްވެސް ރިވާޔަތަކުން ނެތް އައިސްފައި ރުއީމޭ. އަސަރުކޮށްގެން ރުއީމޭ. އެ ދެންމެ ވެސް ކުރިން ވެސް ބަޔާންވެގެން މިދިޔަ ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ ހަތް މީހުންގެ ތެރެއިން އެކަނި އިނދެ ﷲ މަތިން ހަނދުމަކޮށް، ލޮލުން ކަރުނަ އަޅާ މީހާ، އޭނާ އެ ހަތް މީހުންގެ ތެރެއިން އެބަ ހިމެނޭ. އެއީ ﷲ ގެ ހައިބަވަންތަކަން އިޙްސާސްކޮށް، ކުޅަދުންވަންތަކަން އިޙްސާސްކޮށް، އެކަލާނގެ ޖަލާލުވަންތަކަމާ، ކިބްރިޔާވަންތަކަން އިޙްސާސްކޮށް، އެ އަސަރުގަ އެ ކަރުނަ އަޅަނީ އޭނާ. އޭނާ އެ އީމާންކަން އެ ދައުރު އެ ކުރަނީ ހިތުގަ. އެހެންވެގެން އޭގެ އަސަރު އެ ނިކުންނަނީ. އޭރުން އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އީމާންކަމުގެ އަސަރޭ ފާޅުވަނީ. އީމާންކަމުގެ އަސަރޭ ފާޅުވަނީ. އެގޮތަށް ބުނެވިދާނެ. އެކަމަކު މި ރުއިމަކީ މި އަޅުގަނޑުމެން އާއްމުގޮތެއްގަ މީހުންނާ ވަކިން އިނދެ ރުއިން މީގެ އެދެވިގެން ވަނީ. އެއީ ސަބަބަކީ އެ ރުއިމަކީ އެ ދެއްކުންތެރިކަން ވަންނަ އަމަލެއް އެއީ. ދެއްކުންތެރިކަން ވަންނަ އަމަލަކަށް ވާތީވެ، މީސްތަކުންނާ ދުރުގަ ވަކިން އިނދެ، އެކަނި އިނދެ، ﷲ ގެ އެ ހައިބަވަންތަކަން އިޙްސާސްކޮށް، ހިތަށް އަސަރު ގެނެސް، ރުޔުން އެއީ އެދެވިގެންވާ ކަމަކީ. އެ މީހުންގެ ތެރޭގަ ރުއީމާ އަނެއްކާ މީހުންނަށް ހީވެދާނެ އޭނާ ދެއްކުމަށޭ ރޮނީ. އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވަރަށް އާ ކަންތައްތައް މި. މިހާރު ބައެއް މީހުން އެހެން ރޮއެލާ އަޑު މިވަނީ. ކުރީގެ މީހަކަށް ރޮވިއްޖިއްޔާ މީހުންނަށް ހީވަނީ އެއްކަލަ ގިޔާމަތް ލާގަންނަހެން ހީވަނީ. މީހުންނަށް އެއްކަލަ ހައިރާންވާ ކަހަލަ ކަމެއް. މީހުންނަކަށް ނޭނގެ މީ ކިހާވަރެއްގެ ކަމެއް ކަމެއް މީ. މީހުން އެބަ ފާޑު ފާޑުގެ ވާހަކަތައް އެބަ ދައްކާ. މީހަކު މިއަދު ހީވީ ޔަނީ އިމާމަކު ގައިގަ މީހަކު ތަޅައިގަނެގެން ރުއިހެންނޭ ހީވީ. މިކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން އަޑު އަހާފަ ހުރި ވާހަކަތައް މީ. މިކަހަލަ ވާހަކަތައް މީހުން އެބަ ދައްކާ. ސަބަބަކީ އެމީހުންނަކަށް އިޙްސާސެއް ނުކުރޭ. ހިތަކު އީމާންކަމެއް ހުރީކީ ނޫން. ޖަފުވަތު އެމީހުންގެ ހިތުގަ ހުރީ. އެމީހުންގެ ހިތަކު ނެތް އެއްވެސް އެއްޗެއް. އެމީހުންނަކަށް ނޭނގެ މި އީމާންކަމަކީ މި އައިމަ އަސަރު ކުރާ އެއްޗެއް ކަމެއް ވެސް އެމީހުންނަކަށް ނޭނގެ. ދުވަހަކު އަޑުވެސް އެހި އެއްޗިއްސެއް ނޫން މީ އެމީހުން. އެގޮތަށް އެމީހުންނަށް އަދި ދުވަހަކު އެކަހަލަ މަންޒަރެއް ދެކިފައެއްވެސް ނެތް. އިމާމަކަށްވެ ހުރެ މީހަކަށް ރޮވޭނެ ކަމެއް. އެހެންމާ އެ ދެއްކުންތެރިކަން ވަންނަ ކަމެއް އެކަމަކީ އެއީ. އެހެންމާ އެގޮތަށް އެ އިންނަނީ ޙަދީޘްގަ ވެސް އެހެންވެގެން އައިސް އެ އިންނަނީ މީސްތަކުންނާ ވަކިން އިނދެ ލޮލުން ކަރުނަ އެޅުން. އެއީ އަދި ﷲ އަށް ބިރުން، ﷲ އަށް ބިރުން. އެއީ ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފައި ދެލޮލެއްގެ ޤިޔާމަތް ދުވަހުގަ ނަރަކައިގެ އަލިފާނެއް ނުހިފާނެ. އެއްލޮލަކީ އެއީ ﷲ އަށް ބިރުން ކަރުނަ އެޅި ލޯ. އެއްލޮލަކު ނުހިފާނެ އަލިފާނެއް. އަނެއްލޮލަކީ އެއީ އިސްލާމީ ދައުލަތެއް ހިމާޔަތްކުރުމަށްޓަކާ ނުނިދާ ފާރަޔަށް ތިބޭ މީހުންގެ ލޯ. އެމީހުންގެ ލޯ. އެ ދެލޮލުގަ ނުހިފާނެ އަލިފާނެއް ނަރަކައިގެ ޤިޔާމަތް ދުވަހުގަ. އެހެންވީމާ، ﷲ އަށް ބިރުން ރުޔުން އެއީ އެދެވިގެންވާ ކަމެއް އެއީ. އެދެވިގެންވާ ކަމެއް އެއީ. އެކަމަކު ދުޢާ ކުރާއިރުގަ އެ ގޮތަށް އަސަރު ކޮށްގެން ރުޔުން އެއީ ދުޢާ އިޖާބަ ކުރުމުގެ، އިޖާބަވުމުގެ އެއްވެސް ކަހަލަ އަލާމާތެއް ކަމަކަށް ދަލީލަކު އައިސްފައެއް ނެތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މި ޒަމާނުގަ ގިނަ ބައްޕައިން ދަރިންނަށް ޚަރަދު ނުދީ އުޅުނަސް، ބައްޕައިންގެ ތެރެއިން، ބަފައިންގެ ތެރެއިން މަދު ބަޔަކު އެބަ އުޅޭ ކާވެނި ރޫޅުމަށްފަހުގައިވެސް ދަރިންނަށް ޚަރަދު ދީ ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދީ އެމީހުންގެ ޒިންމާ އަދާކުރާ. ނަމަވެސް ދަރިންގެ މަންމަ ބައްޕަގެ ފުށުން އެއްވެސް އެއްޗެއް ފައިސާއެއްވެސް ނުލިބޭ ކަމަށް ބުނެ، ބައްޕަ ބަދުނާމުކޮށް މި ވާހަކަ ދެކެވޭ. މިއީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މިކަން ވާނެތޯއޭ؟ މާތް ﷲ ދެއްވާ ރިޒުގުވެސް ނުލިބޭ ކަމަށް ބުނުން ކަމުގަ. އާދެ، މިހާރު އޭނާގެ ދޮގުތާ އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް ބައްޕަގެ ޒިންމާ އަދާ ކުރީމާ، ﷲ ދެނެވޮޑިގެންވޭ. އާދެ. ﷲ ދެނެވޮޑިގެންވޭ، ﷲ އޭނާއާ ހަވާލު ކުރެއްވި ޒިންމާ އޭނާ ފުރިހަމަ ކޮށްފިކަން. އެމަ އޭނާ އެ ޒިންމާ އަދާ ކޮށްފި، އޭނާ ބަރީއަ ވެއްޖެ އެކަމުން. އެމަ އޭނާ އެކަން އިންނާނެ އެކަމުގެ އެއްވެސް ފާފައެއް. ކޮންމެހެން މީހަކު ބުނެފާނެ އެއްޗަކަށް ނޫން، މީހަކު ކިޔާފާނެ އެއްޗަކަށް ނޫން އޭނާ އެކަން ކުރާނީކީ. އޭނާ ﷲ ހަވާލު ކުރެއްވި ޒިންމާއެއްގެ ގޮތުގަ ބަލައިގެން އޭނާ އެކަން ކުރާނީ. ދަރިންނަށް ހަރަދު ކުރާނީ އޭނާ. އޭނާ ކޮންމެހެން އޭނާ ދަރިފުޅުގެ މަންމަ ކޮށްފާނެ ތަޢުރީފަކަށް ނުވަތަ މަންމަ ހަދާފާނެ ދޮގަކަށް ބަލާފައެއް ނޫން އޭނާ އެކަން ކުރާނީކީ. މިހާރު މިކަން މި އޮންނަނީ އޭނާ މަރުވެގެން ދިޔާމަ އޭނާ ހަރަދު ނުކޮށްފިޔާ އޭނާ ބޮލުގަ އެޅިގެންދާ ފާފައެއްތާ އެއީ. އޭނާ ބަރާބަރަށް އެކަން އަދާކޮށްފިޔާ އޭނާ އަޖުރު ލިބިގެންދާނެ. އަޖުރު ލިބިގެންދާނެ. އިންތިހާ ދަރަޖައިން އޭނާ އަޖުރު ލިބިގެންދާނެ އެކަމުގައި. އެމަ ދަރިފުޅަށް އެ ކުރާ ކޮންމެ ޚަރަދެއް އޭނާ ޞަދަޤާތުގެ ގޮތުގަ ލިޔެވިފަ ހުންނާނެ އެއްޗެއް. އެމަ އޭނާ އެކަމުން ބަރީއަ ވެއްޖެ. އެމަ އޭނާއަކަށް ނޯންނާނެ. ދެން މިސާލަކަށް މަންމަ އެގޮތަށް ވާހަކަ ދައްކާ، އެގޮތަށް އޭނާ ބަދުނާމްކޮށް ވާހަކަ ދެއްކުން އޭނާ ލިބިގެންދާ ބޮޑުވެގެންވާ ފާފައެއް އެއީ. ބޮޑުވެގެންވާ ފާފައެއް އެއީ. ސަބަބަކީ ދަރިފުޅަށް ހަމަ ބައްޕަ ބަރާބަރަށް ޚަރަދު ކުރާ ހާލުގަ އެ ދެން މުޖުތަމަޢުގަ އޮންނަ ކަމެއް އެއީ ވަރަށް ބޮޑަށް. އެ ސަބަބަކީ އެގޮތަށް އޭނާ ދޫކޮށްލީމާ، އަދި އޭނާ މިސާލަކަށް އޭނާ އެއްކޮށް އުޅެން ނެތަސް، އުޅެން ހުއްޓަސް، ދޫކޮށްލާފިއްޔާ އެބަ ރުޅިގަނޑު ފިލުވާލާ އެބަ ހަމަ ގިނަ މީހުން އެ ފިރިހެން މީހާގެ މައްޗަށް. އޭނާގެ ޒިންމާ އޭނާ ބަރާބަރަށް އަދާ ކުރި ކަމުގަ ވިޔަސް އެ ރުޅިގަނޑު ދުވަސްގަނޑެއް ވާންދެން އެބަ ފިލުވާ އެބަ. ދެން އަނެއްކާ އަނެއް ކަމަކީ ވަރަށް ގިނަ ފާފަތައް އެބަ ކުރޭ އެކަމުގެ މައްޗަށް. އެ ކާވެނި ރޫޅުނީމާ. ކާވެނި ރޫޅުނީމާ އާންމު ގޮތެއްގަ އެ ފާފަތަކަށް މި އަރައިގަންނަނީ އަންހެން މީހާ. އަންހެން މީހާ މި ޤުރުއާނުގެ އޮތީ ﷲ އަންގަވާފަ، އެގޮތަށް ދެމަފިރިން ކާވެނި ކުރުމަށްފަހުގަ، ދެމަފިރިކަމުގެ ގުޅުން ގާއިމު ކުރުމަށްފަހުގަ، ދެން ދެމީހުން ކުރެ އެކަކުވެސް ދެމީހުން ކުރެ އެކެއްގެ އައިބު އަނެކަކަށް ބަޔާން ކޮށްދީގެން ނުވާނެ. އެކަން ކޮށްފި ކަމުގަ ވާނަމަ އެއީ ބޮޑުވެގެންވާ ފާފައެކޭ. ބޮޑުވެގެންވާ ފާފައެކޭ. އެހެން ނަމަވެސް ވަރަށް ގިނަ މީހުން ހަމަ އެގޮތަށް ކާވެނި ރޫޅުނީމާ ދެން އޭނާގެ ހުރިއްޔާ ހުރި ސިއްރަކާ ހުރިއްޔާ ހުރި އައިބެއް އެބަ ބަޔާން ކުރޭ މުޖުތަމަޢުގަ. ބޮޑުވެގެންވާ ފާފައެއްކަން އެ އަރައިގަންނަނީ. އެ ފިރިމީހާ ކުރި ކަމުގަ ވިޔަސް އަދި އަނބިމީހާ ކުރި ކަމުގަ ވިޔަސް އެ ބޮޑުވެގެންވާ ފާފައެއްކަން އެ އަރައިގަންނަނީ. އެހެންމާ އެގޮތަށް ފިރިމީހާ ބަރާބަރަށް އޭނާގެ ޒިންމާ އަދާ ކުރާއިރުގަ އޭނާ އެގޮތަށް އޭނާ ބަދުނާމް ވާ ގޮތަށް ޚަރަދު ނުކުރޭ ކިޔާގެން ދޮގު ހަދާ މުޖުތަމަޢުގަ އޭނާ ފަޟީޙަތް ވާ ގޮތަށް ވާހަކަ ދެއްކުން. އެއީ އެއްކަމަކީ ޣީބަ ބުނެފި އޭނާ. އަނެއްކަމެއް އޭނާގެ މައްޗަށް ބޮޑު ބުހުތާނު ދޮގު ހަދާފި އޭނާ. އެހެންމާ އަނެއްކަމަކީ ރުޅިވެރިކަން. މިގޮތަށް ގޮސް ބައިވަރު ފާފައެއް އެބަ ޖަމާވޭ އެބަ. ބައިވަރު ފާފަ އެބަ ޖަމާވޭ އެބަ. ދެން ތިތާނގަ ތިއޮތީ ބުނެފަ، ﷲ ދެއްވި ރިޒްގަށް ކީކޭ އިނީ ބުނެފަ؟ ﷲ ދެއްވި ރިޒްގު ނުލިބޭ ކަމަށް ބުނު ކަމަށް ވާނެތޯ އެގޮތަށް އެ ބައްޕަ ހަރަދު ކުރާއިރުގަ ހަރަދު ނުދޭ ކަމަށް ބުނުމަކީ؟ ދަރިފުޅަށް ރިޒްގު ނުލިބޭ ކަމަށް. ﷲ ދެއްވި ރިޒްގު ނުލިބޭ ކަމަށް ބުނުން އެ ދަރަޖާގެ ކަމަކަށް ވާނެތޯ އެ ބައްޕަ މިދޭ ޚަރަދު ނުލިބޭ ކަމަށް އެގޮތަށް؟ ﷲ ދެއްވި ރިޒްގެއް ނުލިބޭކޭ ނުބުނެވޭނެ. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފައި ރިޒްގެއް އެ ކުއްޖާ ލިބޭނެ. ފުރަތަމަ ކަމަކީ ޙަދީޘް، ކިތަން ޙަދީޘް އައިސް އެބައި ތިބާއަށް އެ ކުއްޖާއަށް ކާން ނުދެވިދާނެ ކަމުގެ ބިރަށް ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ދަރިން ނުމަރާށޭ. ކާން ނުލިބިދާނެ ކަމަށް. މިސާލަކަށް ބައެއް މީހުން އެބޯޓް ކޮށްލަނީ މިސާލަކަށް އެ ކުއްޖާގެ ކަންތައްތައް ނުބެލެހެއްޓޭނެ ކަމަށް ވިސްނާފަ. އެ ކުއްޖާ ޚަރަދު ނުކުރެވޭނެ ކަމަށް ވިސްނާފަ. އޭގެ ތެރެއަށް ދާނެ އޭތި. އެގޮތަށް އެ ދަރިފުޅު ގަތުލު ނުކުރާށޭ ނުވަތަ މަރާ ނުލާށޭ، އެ ދަރިފުޅަށް ކާން ނުދެވިދާނެ ކަމުގެ ބިރަށް. ނުވަތަ ތިބާޔަކު އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގައި ޢަބްދުﷲ ބިން މަސްޢޫދު ﷲގެ ނަބިއްޔާ ސުވާލު ކުރައްވަނީ، އެންމެ ބޮޑު ފާފަޔަކީ ކޮބައިތޯ؟ އެންމެ ބޮޑު ފާފަޔަކީ ކޮބައިތޯ؟ އެ ފުރަތަމަ ފާފައެއް ގޮތުގަ ބަޔާން ކުރައްވަނީ، أن تجعل لله ندا وهو خلقك. އެއީ ތިބާ ﷲއާއެކު ޝަރީކު ކުރުމަށް، ޝަރީކު ކަނޑައެޅުމެއް. އެއީ ތިބާ އެކަލާނގެ ހައްދަވާފަވާ ޙާލުގަވެސް، އެކަލާނގެ ތިބާ ހެއްދެވި އެ ޙާލުގަވެސް ތިބާ އެކަލާނގެ އާއެކުގަ ޝަރީކު ކަނޑައެޅުމެއް. އެ ފުރަތަމަ ފާފަ. ދެން ދެވަނަ ފާފަޔަކަށް ބަޔާން ކުރައްވަނީ، أن تقتل ولدك خشية أن يأكل معك. ތިބާޔާ އެކުގަ ކާން ކާފާނެ ކަމުގެ ބިރަށް ދަރިފުޅު ޤަތުލު ކުރުން. މާނަޔަކީ ތިބާއަށް ލިބޭ އެތިކޮޅު އެ ކުއްޖާ ހުސްކޮށްލަފާނެ ކަމުގެ ބިރަށް، ނުވަތަ ތިބާޔަށް ކުއްޖާ ރިޒުޤު ކާން ނުދެވިދާނެ ކަމުގެ ބިރަށް، މި މާނަތައް އަންނާނެ އޭގަ. ނުވަތަ ތިބާއަށް ލިބޭ އެތިކޮޅު އެ ކުއްޖާ ކާރި ތިބާ އަތްމަތި ދަތިވެގެން ހިނގާދާނެ ކަމުގެ ބިރަށް ދަރިފުޅު މަރާލުން. އެ ދެވަނަ ފާފަޔަކަށް. ދެން ތިންވަނަ ފާފަޔަކަށް ބަޔާން ކުރޭ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ. ޢަބްދުﷲ ބިން މަސްޢޫދު ސުވާލު ކުރީ ދެން ކޮން ފާފައެއްތޯ؟ އެ ދެން ޙަދީޘް ކުރައްވަނީ، أن تزني حليلة جارك. އެއީ ތިބާ ތިބާގެ އަވަށްޓެރިޔާގެ އަނބިމީހާ އެއްކޮށް ޒިނޭ ކުރުމޭ. އަވަށްޓެރިޔާ އޭނާގެ އެންމެ އިތުބާރު ކުރާނީ. އަވަށްޓެރިޔާ ނެތް އަވަށްޓެރިޔާ އެންމެ އިތުބާރު ކުރާނީ. މާނަޔަކީ މީހެއްގެ ގާތްކަން ޙާޞިލުކޮށްފަ މީހާ ކެހިދިނުން. މިތާނގެ މުރާދަކީ މީހާގެ އެންމެ ގާތްކަން ޙާޞިލުކޮށްފަ މީހާ ކެހިދިނުން. އެއީ ގާތްކަން ޙާޞިލުވީމަ ދެން އޭނާ ފުލް އިތުބާރު ކުރާނެ އޭނާ. އެހެން ނުވާނެ. އެންމެ ބޮޑަށް އިތުބާރު ކުރާނެ އޭނާ. އެވަރު އިތުބާރު ނަގާފަ ދެން އޭނާގެ ކަރުގަ ހިފުން. އެއީ ދެން ދިވެހިން އާންމު ޢިބާރާތުން ބުނާ ނަމަ. މާނައަކީ އެންމެ މީހާގެ ގާތްކަން ޙާޞިލުކޮށްފަ އޭނާ ކެހިދިނުން. އެއީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ. އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ. އެހެންމާ ﷲގެ ރިޒުގު ނުލިބޭކޭ ނުއެއް ބުނެވޭނެ. ﷲގެ ރިޒުގު ލިބޭނެ ކޮންމެ ޙާލަތެއްގަ ނަމަވެސް ދުނިޔެއަށް އުފަންވާ ކޮންމެ ފުރާނަޔަކަށް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޖިބްރީލުގެފާނު މެދުވެރިކުރައްވާ ﷲ ވަޙީގެ ޒަރީޢާއިން ބަޔާންކޮށްދެއްވީ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަވަނީ، ތިމަންކަލޭގެފާނުގެ ހިތްޕުޅަށް ﷲ ވަޙީގެ ޒަރީޢާއިން އަޅުއްވާ ދެއްވާފިޔޭ މި ބަސްފުޅު. އެއީ އެއްވެސް ނަފްސެއް މި ދުނިޔެ ދޫކޮށްފަ ނުދާނެޔޭ، އެ ނަފްސަށް ﷲ ލިޔުއްވާފައިވާ ރިޒްގެއް ނުކައޭ. ﷲ ލިޔުއްވާފައިވާ ރިޒްގެއް ނުކައޭ. ދެން އަނެއް ޙަދީޘްގައި އޮތީ، ކުއްޖާއަށް މަންމަގެ ބަނޑުގަ ކުއްޖާ 4 މަސް ވާ ދުވަހުގަ، 4 މަސް ވާ ދުވަހުގަ ﷲ މަލާއިކަތް ބޭކަލަކު ފޮނުއްވާ ހަތަރު ކަމެއް ލިޔުއްވުމަށް. ހަތަރު ކަމެއް ލިޔުއްވުމަށް. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ އެއީ އެ ކުއްޖާގެ އަޖަލު، އަޖަލު ލިޔުއްވުން. ދެވަނަ ކަމަކީ އެ ކުއްޖާގެ ރިޒުގު ލިޔުއްވުން. ތިންވަނަ ކަމަކީ އެ ކުއްޖާއަކީ ރަނގަޅު މީހެއްތޯ، ހަތަރުވަނަ ކަމަކީ އެ ކުއްޖާއަކީ ނުބައި މީހެއްތޯ. މި ހަތަރު ކަންތައް ލިޔެވިގެން މަންމަގެ ބަނޑުން ކުއްޖާ ދުނިޔެއަށް މި އުފަންވަނީ. އޭގެ ތެރޭގަ އަންނަ ރިޒުގު ﷲ ލިޔުއްވާފަ އޮތީ. އެ ރިޒުގު ކައިގެން ކުއްޖާ މަރުވާނީ. އެމަ ﷲގެ ރިޒުގު ނުލިބެއެކޭ ނުބުނެވޭނެ. ކުއްޖާއަށް ﷲ ލިޔުއްވާފަ ރިޒުގެއް ކުއްޖާ ލިބޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ބައްޕަ ޚަރަދު ނުކުރިޔަކަސް. ބައްޕަ ޚަރަދު ނުކުރާ ކިތައް ކުދިން ބޮޑެތިވެގެން ހަމަ ވަޒީފާތަކަށް ގޮސް ހަމަ ދުނިޔޭގަ ހަމަ ބާއްޖަވެރި ދިރިއުޅުން މި ހޭދަކުރަނީ. ކިތައް ކުދިން؟ ބައިވަރު. އެހެންމާ ﷲގެ ރިޒުގު ނުލިބެއެކޭ ނުއެއް ބުނެވޭނެ. ﷲ ކުއްޖަކަށް ލިޔުއްވާފަ ރިޒުގެއް ވެއްޖެ ކުއްޖާ ލިބިގެން ދާނެ. އެ ކުއްޖާގެ ބައްޕަ ޚަރަދު ނުކުރި ކަމުގަ ވިޔަސް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ދީނީ ޢިލްމު އުގެނުމުގެ މާތްކަމާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ޝޭޚް އަލި އަޅުވާލަދެއްވަފާނަންތޯއޭ؟ ދީނީ ޢިލްމު އުގެނުމުގެ މާތްކަން. އާދެ، ދީނީ ޢިލްމު އުނގެނުމަކީ ވަރަށް މާތް ކަމެއް. އެއީ ސަބަބަކީ އެއީ ވަޙީގެ ޢިލްމު އެއީ. ވަޙީގެ ޢިލްމު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މާތް ކުރެއްވި ޢިލްމު ކޮންމެ ގޮތެއް ވިޔަސް އެއީ. ޢިލްމުގެ ގޮތުގަ ކަނޑައަޅުއްވާފަވާ ޢިލްމަކީ ވެސް އެއީ ދީނުގެ ޢިލްމު. ދީނުގެ ޢިލްމު އުނގެނޭ މީހާ، އޭނާ އެވަނީ ﷲގެ މަގުގަ. من سلك طريقا يلتمس فيه علما سهل الله له طريقا إلى الجنة. އަނެއްކާ ޢިލްމު، ދީނީ ޢިލްމު އުނގެނުމަށްޓަކާ ނިކުންނަ މީހާ އޭނާ ސުވަރުގޭގެ މަގު ފަހިވެގެން އެދަނީ. ދީނުގެ ޢިލްމު އުނގެނުމަށްޓަކާ މަގެއްގަ ހިނގާފަ ދާ މީހާ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެއަށް މަގު ފަހިކޮށްދެއްވައި. ސުވަރުގެއަށް މަގު ފަހިވެގެން އޭނާ އެދަނީ. އެއީ ދީނުގެ ޢިލްމުން ﷲ މަޢުރިފާވެގެން ދާނީ. ދީނުގެ ޢިލްމުން ﷲ މަޢުރިފާވެގެން ދާނީ، އަދި ޙަލާލު ޙަރާމު މި ހުރިހާ ކަމެއް އެނގިގެން ދާނީ ދީނުގެ ޢިލްމުން. އެހެންމަ ދީނުގެ ޢިލްމުން ސުވަރުގެއާ ނަރަކައިގެ މަޢުލޫމާތު މީހާ އެނގިގެން ދާނީ. ތައުޙީދު އެނގިގެން ދާނީ ދީނުގެ ޢިލްމުން. ﷲ އަންގަވާފަ ހުރި ﷲގެ އަމުރުފުޅުތަކާ ނަހީ ކުރައްވާފަވާ ކަންތައްތައް އެނގިގެން ދާނީ ދީނުގެ ޢިލްމުން. އެހެންމާ އެ ދީނުގެ ޢިލްމު އުނގެނުން އެއީ އެހާ މާތް ކަމެއް އެއީ. އެހާ މާތް ކަމެއް އެއީ. ބައެއް ޙަދީޘްފުޅުތަކުގައި އެހެރީ، من خرج يطلب فيه علما، މީހަކު މި ނިކުތީ ދީނުގެ ޢިލްމު އުނގެނުމަށްޓަކާ، ދީނުގެ ޢިލްމު އުނގެނުމަށްޓަކާ، فهو في سبيل الله حتى يرجع، އޭނާ އެ ހުރީ ﷲގެ މަގުގައި، އޭނާ އެނބުރި ވަޠަނަށް ރުޖޫޢަވެއްޖައުމަށް ދާންދެން. ﷲގެ މަގުގައި އޭނާ އެހެރީ. ﷲގެ މަގުގައި އޭނާ އެހެރީ. އަނެއްބައި ރިވާޔަތްތަކުގައި އޮތީ، ދީނުގެ ޢިލްމު ޙާޞިލު ކުރާ މީހުންނަށް މަލާއިކަތް ބޭކަލުން އެ ބޭކަލުންގެ ފިޔަފުޅުތައް ފަތުރާލައްވައޭ. رضا بما يصنع، އެއީ އެ ކުދިން އެ ކުރާ ކަމަކަށް ރުހިގެންވާ ޙާލުގަ، ރުހިގެންވާލެއް ބޮޑުކަމުން. މަލާއިކަތް ބޭކަލުން ވެސް އެ ކުދިންނަށް މަރުޙަބާ ދަންނަވާ އެބަ، އެ ކުދިންނަށްޓަކާ އެ ފިޔަފުޅުތައް އެ ފަތުރާލަވަނީ. އެ ބޭކަލުންގެ ފިޔަފުޅުތަކުގެ މަތީގަ އެ ކުދިން އެ އުޅެމުން ދަނީ، ދީނުގެ ޢިލްމު ޙާޞިލު ކުރަމުން ދާހާ ހިނދަކު. އެމަ ދީނުގެ ޢިލްމު ޙާޞިލު ކުރުން އެއީ ވަރަށް މަތިވެރިވެގެންވާ ޢަމަލެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބަބަކީ އެ ދީނުގެ ފަހުމް، ﷲގެ މަޢުރިފާ ޙާޞިލުވެގެން މިދަނީ ދީނުގެ ޢިލްމުން ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ އެ ސުވަރުގެއަށް މަގު ފަހިވެގެން އެދަނީ ދީނުގެ ޢިލްމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ ހުރިހާ ކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޠްލަބުތައް އޭނާޔަށް މަޢުރިފާވެގެން އެ ދަނީ ދީނުގެ ޢިލްމުން. އެމަ ކިހާ މާތްވެގެން ދާނެ. ކިހާ މާތްވެގެން ދާނެ ދީނުގެ ޢިލްމުވެރިން، ދީނުގެ ޢިލްމު ޙާޞިލުކޮށްގެން ތިބި މީހުން، އެމީހުންގެ ދަރަޖަތައް ﷲ އޮތީ އުފުއްލަވާފަ އެހެން މީހުންގެ މައްޗަށް. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. ﷲ ވަޙީ ކުރައްވާފަ އޮތީ ޤުރުއާނުގަ. އީމާންވި މީހުންނާ އަދި ﷲ ޢިލްމު ދެއްވި މީހުން، ދީނުގެ ޢިލްމު ދެއްވި މީހުން، އެ މީހުންގެ ދަރަޖަތައް ﷲ ވަނީ މަތިވެރި ކުރައްވާފައި. ދަރަޖަތައް ވަނީ މަތިވެރި ކުރައްވާފައި. މަ ދީނުގެ ޢިލްމު އެއީ ވަރަށް މާތް ޢިލްމެއް އެއީ. އަނެއްކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، فضل العالم على العابد كفضل القمر على سائر الكواكب. ދީނުގެ ޢިލްމު ޙާޞިލުކޮށްގެން ހުންނަ މީހާ އަޅުވެރިޔާގެ މައްޗަށް އޭނާގެ މާތްކަން ވަނީ. އަޅުވެރިޔާ އަބަދު އަޅުކަން ކޮށްކޮށް އިންނަ މީހާ. އެކަމަކު އޭނާގެ ކިބަޔަކު ނެތް ޢިލްމެއް ދީނުގެ. ދީނުގެ ޢިލްމެއް ނެތް. ދީނުގެ ޢިލްމު ޙާޞިލުކޮށްގެން އެ ހުރި މީހާ އެ އަޅުވެރިޔާގެ މައްޗަށް އޭނާގެ މާތްކަން ވަނީ، ހަނދުގެ މާތްކަން ހުރިހާ ތަރިތަކެއްގެ މައްޗަށް ވާފަދައިން. ހަނދުގެ މާތްކަން ހުރިހާ ތަރިތަކެއްގެ މައްޗަށް ވާފަދައިން. ދެން އަނެއްކާ ޢިލްމު ޙާޞިލުކޮށްގެން ހުރި މީހާ އޭނައަށް ﷲ އަށް ބިރުވެތިވާން ވެސް އެނގޭނީ ޙައްޤު ގޮތުގަ. އެ ޤުރުއާނުގައި ވާހަކަ ވެސް ﷲ އޮތީ ބަޔާން ކުރައްވާފަ، إنما يخشى الله من عباده العلماء. ﷲގެ އަޅުތަކުންގެ ތެރެއިން ﷲއަށް ފުރިހަމަ ގޮތުގަ ބިރުވެތިވާ މީހުންނަކީ ޢިލްމުވެރިން، އެ ދީނުގެ ޢިލްމު ލިބިފައިވާ މީހުން. އެމީހުންނަށް އެނގޭނެ ﷲއަށް ބިރުވެތިވާ، ﷲގެ ހައިބަވަންތަކަން އިޙްސާސް ކުރެވޭނެ ބަޔަކީ އެމީހުން. ﷲގެ ހައިބަވަންތަކަން ކިހާ ވަރެއްގެ ފަރާތެއްކަން އެއީ، އެކަލާނގެ ސިފަފުޅުތަކާ އެކުގަ އެކަލާނގެ މަޢުރިފާކޮށް އެނގޭނީ ކޮން ބަޔަކަށް؟ ޢިލްމުވެރިންނަށް، ދީނުގެ ޢިލްމުވެރިންނަށް. އެނޫން ބަޔަކަށް އެ އިޙްސާސެއް ނާންނާނެ ހިތަކަށް. ނާންނާނެތާ މި އުޅެވެނީ ބޭނުންހާ ގޮތަކަށް. ކިތަންމެ ދުނިޔަވީ ކިތަންމެ ޢިލްމެއް ހުއްޓަކަސް، އެ އިޙްސާސެއް ނާންނާނެ. ﷲގެ ހައިބަވަންތަކަމެއް ހިތަކަށް އިޙްސާސެއް ނުކުރެވޭނެ، ދީނުގެ ޢިލްމު ނެތިއޭ. އެހެންމަ ދީނުގެ ޢިލްމަކީ އެއީ ވަރަށް މާތް ޢިލްމެއް އެއީ. އެ ޢިލްމު ޙާޞިލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ވެސް އެހާ މާތް ކަމެއް، ހެޔޮވެގެންވާ ޢަމަލެއް އެއީ. އަޅުކަމުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއް އެއީ، ދީނުގެ ޢިލްމު އުނގެނުމަށްޓަކާ މަސައްކަތް ކުރުން ވެސް އަޅުކަމުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއް އެއީ. އޭނާގެ ހުރިހާ ކަމެއް އަޅުކަމުގެ ތެރޭގަ ލިޔެވިގެންދާނެ. އެކަމަށްޓަކާ އޭނާ މަސައްކަތް ކުރާ ހިނދަކު، އޭނާގެ ހުރިހާ ކަމެއް ﷲ ރުހިވޮޑިގަންނަވާ ޢަމަލުތަކުގެ ތެރޭގަ ލިޔެވިގެންދާ ކަމެއް. އާދެ. އާދެ. ދެން ސުވާލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ ތަޤްވާވެރި، އަދި އެކަލާނގެ އެންމެ އިޚްލާޞްތެރި، އެންމެ އިޙްސާންތެރި، އެކަލާނގެ އެންމެ ލޯބިވެ ވޮޑިގެންވާ، އަދި އެކަލާނގެއާ އެންމެ ކުއްތަންވެ ވޮޑިގެންވާ އަޅަކީ މިއަޅާ ކަމުގަ ލެއްވުން އެދި، ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުން ތޯއޭ ރަނގަޅީ؟ ނުވަތަ އެފަދަ އަޅުންގެ ތެރޭގަ މިއަޅާވެސް ލެއްވުން އެދި ދުޢާ ކުރުންތޯއޭ ރަނގަޅީ؟ އަދި މިހާރު ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ މިހާރު ތިތާނގަ މިސާލަކަށް ﷲ އަށް އެންމެ ކުއްތަން ވެގެންވާ އަޅުންނަކީ ރަސޫލު ބޭކަލުން. ރަސޫލު ބޭކަލުން އެންމެ ކުއްތަން ވެގެންވާ އަޅުންނަކީ. މިހާރު އެންމެ ކުއްތަން ވެގެންވާ އަޅުންނޭ ސީދާ ބުނެފިއްޔާ، އެ މާނައަކީ ރަސޫލު ބޭކަލުންގެ ތެރެއިންނޭ ތިމަންނަ. ރަސޫލު ބޭކަލުންގެ ތެރެއިން ލައްވާރޭ. އެހެން ދުޢާއެއް ނުކުރެވޭނެތާ. އެ މާނަ އެބަ ދޭހަވޭ. އެއީ ﷲ އަށް އެންމެ ކުއްތަން ވެގެން ވާނެ ކޮންމެ ގޮތެއް ވިޔަސް ޤިޔާމަތް ދުވަހުގަ ރަސޫލު ބޭކަލުން، ދެން ނަބީ ބޭކަލުން. އެގޮތަށް މިއޮތީ. ދެން ޝަހީދުން، ދެން ޞިއްދީޤުން، ދެން ޝަހީދުން، ދެން ޞާލިޙުން. އެމަ އެންމެ ކުއްތަން ވެގެންވާ އެގޮތަކަށް ނޫން. އެ އަޅުންގެ ތެރެއިން ލައްވާރޭ. މިސާލަކަށް، ޞާލިޙު ހެޔޮލަފާ މީހުންގެ ދުޢާއަކީ އެއީތާ. اللهم اجعلنا منهم. އެމީހުންގެ ތެރެއިން ތިމަންނަ ވެސް ލައްވާނދޭވެ. މިހާރު ޤުރުއާނުގެ ހެޔޮލަފާ ޞާލިޙު އަޅުންގެ ވާހަކަ ބަޔާންވެގެން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އެބައޮތް އިރުޝާދު ދެއްވާފަ އެގޮތަށް އެމީހުންގެ ތެރެއިން ލެއްވުމަށް އެދި ދުޢާ ކުރާނެ. اللهم اجعلنا منهم. އޭ ﷲ، އެމީހުންގެ ތެރެއިން ތިމަންނަ ލައްވާނދޭވެ. އެމީހުންގެ ތެރެއިން ލައްވާނދޭ. ކުރިން ވެސް ސުވާލެއްގެ ޖަވާބުގަ ބަޔާން ކުރެވިގެން ހިނގައްޖެތާ، ޢުއްކާޝާ ބިން މިޙްޞަނުގެ ވާހަކަ. ޢުއްކާޝާ ބިން މިޙްޞަނު ވެސް އެ ދަންނަވަނީ އެމީހުންގެ ތެރެއިން ތިމަންނަ ލެއްވުމަށް އެދި ދުޢާ ކޮށްދެއްވާށޭ. ﷲގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރެއްވި، أنت منهم، ކަލޭގެފާނު ވާހުށީ އެމީހުންގެ ތެރެއިންނޭ، 80,000 މީހުންގެ ތެރެއިންނޭ. އެހެންމަ އެމީހުންގެ ތެރެއިން ލެއްވުމަށް އެދި ދުޢާ ކުރުން އެންމެ ރަނގަޅުވެގެން ވަނީ. އެމީހުންގެ ތެރެއިން. އެހެންމަ އެންމެ ތަޤްވާވެރި، އެންމެ ކުއްތަން ވެގެންވާ މީހުންގެ ތެރެއިން، އެމީހުންގެ ތެރެއިން ލެއްވުނީމަ އޮތީ ނިމިފަތާ. އޭރުން ހަމަ އެމީހުންގެ ދަރަޖައަށް ވާސިލު ވެވޭނެތާ. ވާސިލު ވެވޭނެ އޭރުން އެމީހުންގެ ދަރަޖައިގަ. މިހާރު ޤުރުއާނުގަ އެބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިހާރު އެގޮތަށް އަދި ދުޢާ ކުރިޔަކަސް ކަމަކު ނުދާނެ. މިހާރު ދުޢާޔާ އެކުގަ ޢަމަލުތަކެއްވެސް ކުރަން ޖެހޭނެ މީހާ. ހަމައެކަނި ހުސް ދުޢާއަކުން ނޫން ފުދޭނެ އެއްވެސް ކަމެއް. މިހާރު ﷲ އަށް ދުޢާ ދެންނެވުމާ އެކު އެކަމަށް މަސައްކަތްވެސް ކުރަން އަންގަވާފަ އޮތީ. މިހާރު މީހާ މި ދުޢާ ކުރަނީ ﷲ އޭ ތިމަންނަ އިބަ ﷲގެ އެންމެ ކުއްތަން އަޅެއްގެ ގޮތުގަ ލައްވާނދޭ. އޭނާ ނުކުރޭ އެ ކަމަކަށް އެއްވެސް ޢަމަލެއް. އެހެންމަ އޭގެ މާނައަކީ ކޮބާ؟ މިހާރު ދުޢާ ކުރާއިރުގަ އެ ދުޢާ ދަންނަވަން ޖެހޭނީ ތެދުވެރިކަމާއެކު ﷲ އަށް. ތެދުވެރިކަމާއެކު ދަންނަވަން ޖެހޭނީ. އޭގެ ބައިވަރު އަދަބުތަކެއް އެބަހުރި ދުޢާ ދަންނަވާއިރުގަ. އެހެންމަ ﷲ އަށް ދުޢާ ދަންނަވާއިރުގަ އެ އެންމެ ތެދުވެރިކަމާއެކު ދަންނަވަން ޖެހޭނީ. އަދި އެކަމަށްޓަކާ އޭނާ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ އޭނާ. ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. މިހާރު ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އެމީހުންނާ އެކު ވެވޭނެ ގޮތް ބަޔާން ކޮށްދެއްވާފަ. ﷲ ވަޙީ ކުރައްވާފަ އޮތީ، من يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. ﷲ ވަޙީ ކުރައްވަނީ، من يطع الله ورسوله، ﷲ އަށާ އެކަލާނގެ ރަސޫލާއަށް ފުރިހަމަ ގޮތުގަ ކިޔަމަންތެރިވާ މީހުން. فأولئك، އެމީހުން ވާހުށީ، فأولئك مع الذين أنعم الله عليهم، އެބައެއްގެ މައްޗަށް ﷲ ނިޢުމަތް ލެއްވި މީހުންނާ އެކުގައި ޤިޔާމަތްދުވަހުގަ އެމީހުން ވާހުށީ. އެއީ ކޮން ބައެއް؟ އެއީ ނިޢުމަތް ލެއްވި މީހުން. އެއީ ކޮބާ؟ من النبيين، ނަބިއްޔުންނާ، والصديقين، ޞިއްދީޤުންނާ، والشهداء، ޝަހީދުންނާ، والصالحين، ޞާލިޙުންނޭ. وحسن أولئك رفيقا، އެއީ ރަޙްމަތްތެރި ބައެއްގެ ގޮތުގަ ކިހާ ހެޔޮވެގެންވާ ބައެއްހޭ އެމީހުންނަކީ. ރަޙްމަތްތެރިންގެ ގޮތުގަ ކިހާ ރަނގަޅުވެގެންވާ. އެމީހުންގެ ރަޙްމަތްތެރިން ގޮތުގަ، އެމީހުން ރަޙްމަތްތެރިން ގޮތުގަ ވާނެ ސުވަރުގޭގަ އެގޮތަށް ކަންތައް ކޮށްފި. ﷲ އާ އެކަލާނގެ ރަސޫލާ ފުރިހަމަ ކިޔަމަންތެރިވެއްޖެ މީހާ. ކިޔަމަންތެރިވުމަކީ ކޮބާ؟ އެ ދެފަރާތުން އެންގެވި ކަންތައްތައް ބަރާބަރަށް އަދާކުރުން، ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުވުން. އެއީ ނޫން ކިޔަމަންތެރިވުމަކީ. އެއީ ކިޔަމަންތެރިވުމަކީ. އެކަން ގޮތަށް ﷲ ބަޔާން ކޮށްދެއްވާފަ ޤުރުއާނުގަ އެމީހުންނާއެކު ވެވޭނީ މިކަން ކުރީމައޭ. ހަމައެކަނި ދުޢާއަކުން ނުވާނެ. ހަމައެކަނި ދުޢާއަކުން ނުވާނެ. ކިތަންމެ ވަރަށް ދުޢާ ކުރިޔަކަސް އެއަކުން ކުރާނެ ފައިދާއެއް ނީންނާނެ އެ ދުޢާއަކުގަ ޢަމަލު ނުކުރާހާ ހިނދަކު. އެމަ އެ މީހުންގެ ތެރެއިން ވުމަށްޓަކާ އޭނާ މަސައްކަތްތަކެއް ވެސް ކުރޭ. ޤުރުބާނީތަކެއް ދީ. އޭރުން އެމީހުންނާ އެކުގަ ވެވޭނީ. ހަމައެކަނި ދުޢާއަކުން ނުވާނެ އެއްވެސް ކަމެއް. ހަމައެކަނި ދުޢާއަކުން ނުވާނެ. މިހާރު އަންގަވާފަވެސް އޮތީ ދުޢާއެކުގަ ޢަމަލު ކުރާށޭ. ޢަމަލު ކުރާށޭ ދުޢާއެކު. ﷲ އަށް ދަންނަވާނެ އެ ތައުފީޤު ދެއްވުމަށް މި ދަންނަވަނީ. ﷲ ގެ ޙަޟްރަތަށް. އެމީހުންގެ ގޮތުގަ ވުމަށް ތައުފީޤު ދެއްވުމަށް. އެމީހުންގެ ތެރެއިން ވުމަށް. އެމީހުންގެ ތެރެއިން ވާނީ އެމީހުން ކުރި ގޮތަށް ޢަމަލު ކުރީމައެއް ނޫން. އެމީހުން ކުރި ގޮތަށް ޢަމަލު ކުރީމަ ވާނީ އެމީހުންގެ ތެރެއިން. އެހެން ނޫނީ އެކަން ނުވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ދެފުށް ދެގޮތް މީހުންނަކީ މީ ކޮން ބައެއްތޯއޭ؟ ކޮން ބާވަތެއްގެ ބައެއްތޯއޭ މީ؟ އަދި ދެފުށް ދެގޮތޭ އަސްލު މި ކިޔަނީ މުނާފިޤުންނަށް. އެ ދެފުށް ދެގޮތޭ މި ކިޔަނީ އެތެރެއިން ކުފުރު ފޮރުވައިގެން ބޭރުފުށުން އީމާންކަން ފާޅުކޮށްގެން ތިބޭ މީހުން އެއީ. މާނައަކީ މުއުމިނުންނާ އެކުގަ، މުއުމިނުން ގޮތުގަ އެމީހުން ދެއްކޭނީ. އެމީހުން ދައްކާނީ އެމީހުންނަކީ މުއުމިނުން ކަމުގަ. އެކަމަކު އެތެރޭގަ މި އޮންނަނީ އިސްލާމް ދީނާ މެދުގަ ޢަދާވާތްތެރިކަން ފޮރުވާފަ، ހުޅުގަނޑު އަނދާ އަނދާ މި އޮންނަނީ. މާނައަކީ އެ މުނާފިޤުންނަކީ އެމީހުން އެއީ. މުނާފިޤުންނަކީ އެއީ މުސްލިމުންގެ ތެރޭގަ އެމީހުން އުޅޭނީ. މުސްލިމުންގެ ތެރޭގަ އުޅޭނީ، އެމީހުން އެ ހިތުގަ އިސްލާމް ދީނާ ޢަދާވާތްތެރިކަން ފޮރުވާފަ އޮންނާނެ. އަދި ކުރީގަ އެ އުޅުނު މުނާފިޤުން. އެމީހުންނާ ބެހޭ ގޮތުން އަދި އެހެރީ ޤުރުއާނުގެ ބައިވަރު އާޔަތްތައް އޮތީ، ނިސާ ސޫރަތުގަ ވެސް ބައިވަރު އާޔަތްތައް އޮތީ އެމީހުންނާ ބެހޭ ގޮތުން، އެމީހުން ދީނަށް މަކަރު ހަދާނެ ވާހަކައާ، ﷲ އަށް ކެހިދޭން އެމީހުން އުޅޭނެ ވާހަކައާ، ﷲ އަށް ކެހިދޭށޭ އެމީހުން އުޅޭނެ. އެކަމަކު ޚުދު އެމީހުންނަކަށް ނޭނގެ އެމީހުންނަށް ކަމެއް ކެހި ލިބިގެން އެ ދަނީ. އެމީހުން ނަމާދު ވެސް ކުރާނެ. އެކަމަކު ނަމާދު ކުރާނީ ކަންނެތްކަމާއެކުގައި. وإذا قاموا إلى الصلاة قاموا كسالى. އެމީހުން ނަމާދަށް ތެދުވާ ހިނދުގަ ނަމާދަށް ތެދުވާނީ އެމީހުން ކަންނެތްކަމާއެކުގައި. يراءون الناس، މީސްތަކުންނަށް ދެއްކުމަށް ނަމާދު ކުރާނީ. ولا يذكرون الله إلا قليلا. އަދި މަދުން މެނުވީ ﷲ އަށް އެމީހުން ޒިކުރެއް ވެސް ނުކުރާނެތޭ. ﷲ މަތިން ހަނދާނެއް ވެސް ނުކުރާނެތޭ. ކުރާނެ ކޮންމެސް ވަރަކަށް. އެކަމަކު މަދުންނޭ. އެމީހުންނާ ބެހޭގޮތުން ﷲ އޮތީ އަދި ޤިޔާމަތް ދުވަހުގަ އެމީހުން އާދައިގެ މި ނަރަކަވަންތަވެރިންގެ ޢަޒާބެއް ނޫނޭ އެމީހުންނަށް ދެއްވަނީ. އެންމެ އަޑި ނަރަކައިގަ، އެންމެ ގަދަފަދަ ޢަޒާބު. إن المنافقين في الدرك الأسفل من النار. މުނާފިޤުން ވާކަން ކަށަވަރީ ނަރަކައިގެ އެންމެ އަޑީބައިގައޭ. ހަތްބަހުރު އެންމެ އަޑީބައިގަ ކިހާ ހޫނު ގަދަވާނެތަ؟ ކިހާ ހޫނު ގަދަ؟ ކީއްވެގެން؟ އެމީހުން ދީނަށް މަކަރު ހަދަން މަސައްކަތް ކުރީ ﷲ ދެނެވޮޑިގެންވާ ޙާލުގަ ވެސް. ﷲ ދެނެވޮޑިގެންވޭ އެމީހުންގެ ދެފުށް ދެގޮތްކަން. އެކަމަކު ވެސް އެމީހުން މުއުމިނުންގެ ގޮތުގަ މުއުމިނުންނަށް ދައްކަން އެމީހުން މުއުމިނުންގެ ގޮތުގަ މި ތިބެނީ. ﷲ އަކަށް އޮޅުވައެއް ނުލެވޭނެ އެއްވެސް މީހަކަށް. ﷲ ބަރާބަރަށް ދެނެވޮޑިގެންވޭ ހުރިހާ ކަމެއް. އެކަމަކު މި މީހުންނަކަށް ނޭނގެ ﷲ ދެނެވޮޑިގެންވާ ކަމެއް. މީހުން މުއުމިނުންގެ ގޮތުގަ ހިތުގަ ކުފުރު ފޮރުވައިގެން. މިހާރު މި އުޅޭ އަދި މުނާފިޤުން މާ ނުބައޭ. މިހާރު މި އުޅޭ މުނާފިޤުން މާ ނުބައޭ. މުސްލިމުންގެ ތެރޭގަ މި އުޅެނީ އެކަމަކު ކާފަރުން ދެކެ ލޯބިވަނީ، ޣައިރު މުސްލިމުން ދެކެ ލޯބިވަނީ، އެމީހުންގެ ގޮތްތައް ރީތި، އެމީހުން އުޅޭ ގޮތަށް އުޅެން ބޭނުންވަނީ، އަދި މުސްލިމުން ކުރާ އެއްވެސް ކަމެއް ވެސް ނުކުރޭ. މިހާރު އޭރުގަ މުނާފިޤުން ވެއްޖެޔާ މުސްލިމުންނަށް ދެއްކުމަށްޓަކާ، މުސްލިމު ގޮތުގަ ފާޅުވެގެން ތިބުމަށްޓަކާ ހުރިހާ ކަމެއް ކުރެތޭ މުސްލިމުން ކުރާ. ހަނގުރާމަތަކަށް ވެސް ނިކުމެތޭ. ހަނގުރާމަތަކަށް ވެސް ނިކުމޭ. އަނެއްކާ ނަމާދު ކުރޭ، ރޯދަ ވެސް ހިފާ، ﷲ ޒިކުރު ވެސް ކުރޭ. އޭރުގެ އެމީހުން. މުއުމިނުންނަކަށް ނޭނގޭ މީހުން މުއުމިނުން ނޫން ކަމެއް. އެކަމަކު ﷲ ތި އަންގަވާ މުއުމިނުންނެއް ނޫނޭ އެއީކީ. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. މީސްތަކުންގެ ތެރެއިން ވޭ ދުލުން ބުނާ ބަޔަކު ތިމަންނަމެން މިތިބީ ﷲ އަށް އީމާންވެގެންނޭ، އަދި އާޚިރަތް ދުވަހަށް ވެސް އީމާންވެގެންނޭ. އެކަމަކު ﷲ އެކުނަ وما هم بمؤمنين، އެކަމަކު އެއީ މުއުމިނުންނެއް ނޫނޭ. އީމާންވެގެން ތިބި ބައެއް ނޫނޭ އެއީ. ﷲ ތި އަންގަވާފަ. އެކަމަކު އޭރުގެ މީހުން މުއުމިނުންކަން ދެއްކުމަށްޓަކާ މުއުމިނުންނަކަށް ނޭނގޭ މީ މުނާފިޤުން ކަމެއް. އެމީހުން ޢަމަލުތައް ވެސް ކުރެތޭ. ހިތުގަ އެމީހުން އޮންނަނީ އިސްލާމް ދީނާ ޢަދާވާތްތެރިކަން ފޮރުވާ. މިއަދު މި އުޅޭ މުނާފިޤުން މި މީހުން ހެޔޮ ޢަމަލެއް ވެސް ކުރަނީއެއް ނޫން. ހެޔޮ ޢަމަލެއް ކުރަނީ ނަމުގަ މުސްލިމުން. އެ މުސްލިމު ވެއްޓަކަށް އުފަންވީތީވެ ތިބި މުސްލިމުން. މުސްލިމުން ކުރާ އެއްވެސް ޢަމަލެއް ކުރަނީކީ ވެސް ނޫން. މުސްލިމުންގެ ވެސް ސިފައެއް ބޭރުފުށުން ހުރީކީ ވެސް ނޫން. އެމީހުން ލޯބިވަނީ ޣައިރު މުސްލިމުން ދެކެ. ޣައިރު މުސްލިމުން ކުރާ ކަންތައްތައް ރީތި. އެމީހުން އުޅޭ ގޮތް، އެމީހުންގެ އުޅުމާ ގުޅުން ކޮޕީކޮށްގެން އެ ގޮތަށް އުޅެވޭތޯ މަސައްކަތްވެސް މި ކުރަނީ. އަދި އެއީ ކަމަށް ބާއްޖަވެރިކަން، އެއީ ކަމަށް ކާމިޔާބަކީ ބަލައިގެން އެ ގޮތަށް އުޅެމުން މި ދަނީ. އެ މުނާފިޤުކަން އަދި މާ ނުބައޭ. އެ މުނާފިޤުކަން މާ ނުބައި އަދި. އެ ކުރާ ހެޔޮ ޢަމަލެއްވެސް އޮތީކީ ނޫނޭ. އެހެންވީމާ މި އެ ދެފުށް ދެގޮތްވުމަކީ އެއީ. ދެފުށް ދެގޮތްވުމަކީ އެއީ. އެއީ ޤުރުއާނުގަ ﷲ އެ މީހުންގެ ވާހަކަ ބަޔާން ކުރައްވަނީ، مذبذبين بين ذلك لا إلى هؤلاء ولا إلى هؤلاء. مذبذبين بين ذلك. އެއީ ދެކޮޅަށް ކެނޑި ކެނޑި ތިބޭ މީހުންނޭ އެއީ. އެ ކޮން ދެކޮޅަކަށް؟ އެ މުއުމިނުން ކޮޅަކަށް ކާފިރުން ކޮޅަށް. مذبذبين بين ذلك. މުއުމިނުން ކޮޅަކަށް ކާފިރުން ދެކޮޅަށް ކެނޑި ކެނޑި ތިބޭ، ދެކޮޅަށް ކިރި ކިރި ތިބޭ މީހުން. އެމީހުންނަކީ އަސްލު لا إلى هؤلاء. މިބައި މީހުންގެ ތެރެއިން ވެސް މީހުން ނުވޭ. ولا إلى هؤلاء. އަދި މިބައި މީހުންގެ ތެރެއިން ވެސް ނުވޭ. މާނައީ ކާފިރުންގެ ތެރެއިން ވެސް ނުވޭ މީހުންނެއް. އެ ބަޔަކަށް ވެސް ފުރިހަމަކަން ނުވަދޭ. މުއުމިނުންގެ ތެރެއަކަށް ވެސް އެމީހުން ފުރިހަމަކަން ނުވަދޭ. އެ ދެމެދުގަ ދެކޮޅަށް ކެނޑި ކެނޑި މި ތިބެނީ. އެއީ ދެފުށްކެހެރިންނަކީ. އެއީ ދެފުށް ދެގޮތް މީހުންނޭ މި ކިޔަނީ. ދީނީ ގޮތުން ބަލާއިރުގަ ދެފުށް ދެގޮތް މީހުންނޭ މި ކިޔަނީ. އެމީހުންނަށް އެ މުނާފިޤުން އެއީ. އެ މުނާފިޤުކަމުން ރައްކާތެރި ވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ ޤިޔާމަތްދުވަހުގެ އެންމެ ގަދަފަދަ ޢަޒާބު ލިބޭ މީހުން އެއީ. ކާފަރުންނަށްވުރެ މާ ގަދަފަދަ ޢަޒާބު އެމީހުންނަށް. ޢާންމު ކާފަރުންނަށްވުރެ މާ ގަދަފަދަ ޢަޒާބު އެމީހުންނަށް. އޮތީ ނަރަކައިގެ އެންމެ އަޑި، އެންމެ ގަދަފަދަ، އެންމެ ހޫނުގަދަ ހިސާބުގަ، އެންމެ ގަދަފަދަ އަލިފާނު ތެރޭގަ މީހުން ތިބޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދުގެ ތިންވަނަ ރަކުޢަތުގަ ހުއްޓާ ޝައްކު ކުރެވުނީ މީ ތިންވަނަ ރަކުޢަތްހޭ ނޫނީ ހަތަރުވަނަ ރަކުޢަތްހޭ؟ ދެން މިހުރީ ތިންވަނަ ރަކުޢަތް ކަމަށް ބަލާފަ ނަމާދު ކުރިއަށް ގެންދިޔައީ. ދެން ހަތަރުވަނަ ރަކުޢަތުގަ ހުއްޓާ މި ހަނދާންވީ އަސްލަށްވެސް މީ ހަތަރުވަނަ ރަކުޢަތްކަމެއް. ސުވާލަކީ، ކުފުރު ސަޖިދަ ޖަހަން ޖެހޭނެތޯއޭ މި ޙާލަތުގަ؟ އަދި ޝައްކުވެއްޖެ ނަމާދުގަ ކުފުރު ސަޖިދަ ކުރަން މި ޖެހެނީ ތިން ޙާލަތެއްގަ. އެއް ޙާލަތަކީ ޝައްކުވުން، އަނެއް ޙާލަތަކީ ނަމާދަށް އިތުރުވުން، އަނެއް ޙާލަތަކީ އުނިވުން. މި ޙާލަތްތަކުގަ ކުފުރު ސަޖިދަ ކުރަން ޖެހޭނެ. މިހާރު އޭނަ ޝައްކުވެއްޖެ ފުރަތަމަ ރަކުޢަތުގަ. ދެން ފަހުން އަދި ހަނދާންވި. ހަނދާންވީމާ އޭނަ ކުފުރު ސަޖިދަ ކުރަން ޖެހޭނެ. ކުފުރު ސަޖިދަ ކުރުން އޭގެ އަދި އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ. ކޮންމެ ގޮތެއް ވިޔަސް އޭނަ ޝައްކުވެފައި އޮތީ. ދެން ޝައްކުވީ ރަކުޢަތުގެ އަދަދާ މެދުގަ ޝައްކުވެއްޖިއްޔާ ޙަދީޘް ކުރައްވާފައި އޮތީ އެ ޔަގީންވާ އެންމެ މަދު އަދަދެއްގެ މައްޗަށް ބިނާކޮށް ނަމާދު ކުރާށޭ. ދެން އެ އުނިވި ކަމަށް ޝައްކުވާ ރަކުޢަތް ފުރިހަމަކޮށްފަ ކުފުރު ސަޖިދަ ކުރާށޭ. އެގޮތަށް އަންގަވާފައި އޮތީ. ދެން މިސާލަކަށް ފަހު ރަކުޢަތުގައި އޭނަ އަދި ޔަގީންވި ކަމުގަ ވިޔަސް އޭނަ ކުފުރު ސަޖިދަ ކުރަން ޖެހޭނެ. އެ ގޮތް އެންމެ ރަނގަޅު ގޮތަކީ، ފަހު ރަކުޢަތުގައި އޭނަ މި ހަނދާންވި މިސާލަކަށް މި ހަމަ ހަތަރުވަނަ ރަކުޢަތޭ މީ. ހަތަރުވަނަ ރަކުޢަތޭ މީ ހަމަ. އެގޮތަށް އޭނާ ޔަގީންވި ކަމުގަ ވިޔަސް ކުފުރު ސަޖިދަ ކުރަން ޖެހޭނެ. ތިންވަނަ ރަކުޢަތުގައި އޭނާ ޝައްކު ވެއްޖެ. ޝައްކު ވެއްޖެ އޭނާޔަށް. އެހެންމަ އެގޮތަށް ޝައްކުވީމާ އެގޮތަށް ކުފުރު ސަޖިދަ ކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ. އެގޮތަށް އަދި ފަހުން ޔަގީންވިޔަކަސް އޮތީ ތިންވަނަ ރަކުޢަތުގަ ކޮންމެ ގޮތެއް ވިޔަސް ޝައްކުވެފަ އޭނާ ބިނާ ކުރަން އެ މަސައްކަތްވެސް އެ ކުރީ ތިންވަނަ ރަކުޢަތުގެ މައްޗަށްތާ. ތިންވަނަ ރަކުޢަތް ކަމަށް ބިނާ ކުރަން ހުއްޓަ މިސާލަކަށް ހަތަރުވަނަ ރަކުޢަތުގަ އޭނާ ޔަގީންވީ. ހަތަރުވަނަ ރަކުޢަތޭ މީ. އެހެންމަ ކުފުރު ސަޖިދަ ކޮށްލުން އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން ނަމާދު ކޮންމެ ގޮތެއް ވިޔަސް ނަމާދު ބިނާވެގެން ވަނީ ޔަގީނުގެ މައްޗަށް. ޝައްކުގެ މައްޗަކުން ނަމާދެއް ނުދާނެ ބާޠިލުވެގެންނެއް. ޝައްކެއްގެ މައްޗަށް ބިނާކުރޭ. ޝައްކެއްގެ މައްޗަށް ބިނާކޮށް މިސާލަކަށް ނަމާދު ކޮށްޓު ވުޟޫ ގެއްލުނު ކަމަށް ޝައްކުވީ. ނަމާދު ދޫކޮށްލައިގެން ނުވާނެ. ޔަގީން ނުވަނީ. ނަމާދުގެ ހުރިހާ ކަމެއް ބިނާވެގެން ވަނީ ޔަގީނުގެ މައްޗަށް. ޔަގީން ނުވާ ހިނދަކު ނަމާދުގެ ކަމެއް ދޫކޮށްލައިގެން ކަމަކު ނުދާނެ. ނަމާދު ބާޠިލެއް ނުވާނެ ޔަގީން ނުވަނީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފަޚުރުވެރި ފަޤީރުންނަކީ މީ ކޮންބައެއްތޯއޭ؟ ކިބުރުވެރި ފަޤީރުން. އާދެ. އާދެ، މީ ނަރަކާގެ ޤިޔާމަތްދުވަހުގެ އެންމެ ގަދަފަދަ ޢަޒާބު ލިބޭ ތިން މީހެއްގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. ތިން މީހެއްވޭ، ثلاثة لا يكلمهم الله ولا ينظر إليهم يوم القيامة ولا يزكيهم ولهم عذاب أليم. އަނަސްގެފާނުގެ ރިވާޔަތެއް. އަނަސްގެފާނު ބަޔާން ކުރަން ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރެއްވި އެ ތިން މީހަކު ވޭ ޤިޔާމަތްދުވަހުގަ އެމީހުންނަށް ﷲ ރަޙްމަތުގެ ބެއްލެވުމުން ނުބައްލަވާނެ. އަދި ރަޙްމަތުގެ ބަސް ވަޙީ ނުކުރައްވާނެ. އަދި އެމީހުން ފާފައިން ޠާހިރު ނުކުރައްވާނެ. އަދި އެމީހުންނަށް ވަނީ އެ ދުވަހުގެ ވޭންދެނިވި ގަދަފަދަ ޢަޒާބެއް. އަނަސްގެފާނު ދަންނަވަނީ، އަހަރުމެން ދަންނަވައިފީމޭ ކޮންބައެއްތޯ ﷲގެ ރަސޫލާއޭ. ފުރަތަމަ މީހަކަށް ބަޔާން ކުރަނީ أشيمط زان. މުސްކުޅި ޒިނޭ ކުރާ މީހާ. ޒިނޭ ކުރާ މުސްކުޅިޔާ. މިތާނގަ ކީއްވެގެން އެ ގަދަފަދަ ޢަޒާބެއް ދެއްވަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތާނގަ ގަދަފަދަ ޢަޒާބު ދެއްވަނީ މާނައަކީ ސަބަބެއް ނެތި އެ ފާފައަށް އަރައިގަންނަ މީހާ. މިހާރު ޒިނޭ ކުރާ މީހާ، މި މުސްކުޅި މީހާ، އޭނަގެ ވަނީ އެ ނުބައި ކަންތަކާ އަރައިގަތުމުގެ ސަބަބު މިހާރު ގޮއްސައޭ، ފިލާ ގޮއްސައޭ އޮތީ. ދެން އޭނާ އެކަން ކުރާނީ އޭނާގެ ހުރި ނުލަފާކަން ކަރީގަ ހިފާފަ އެހެރީ. ކަރީގަ ހިފާފަ އެހެރީ ނުލަފާކަން އޭނާ. އެ ހާލަތުގަ، މުސްކުޅި ހާލަތުގަ އެ ޒިނޭ ކުރާނީ. މާނައަކީ ޒުވާން އުމުރުގަ ދެން އެއީ އެހާ ބޮޑު އައިބަކަށް ނުވެ ހިނގާދާނެ. އެއީ ސަބަބަކީ އެ ޒުވާން އުމުރުގަ އެ ޖިންސީ ޣަރީޒާ އޭނާ ކިބާގެ ބަރާބަރަށް މަސައްކަތް ކުރޭ އެބަ. އެކަމަށް ގޮވާލާ ސަބަބު އެބައިން އޭނާ ކިބާގަ. މުސްކުޅިވީމާ ދެން މިސްކިތް ނޫން ކޮންތަނެއް ހަނދާން ވާނީ އޭނާ؟ ހަނދާން ވެގެން ނުވާނެ. މިހާރު އޭތި ބޯ ނުރަޔަށްވެފަ، ތުނބުޅި ނުރަޔަށްވެފަ އެހެރީ. ދެން އެ ހިސާބުން ދެން އޭނާ އާންމު ގޮތެއްގަ ބަލާ މުސްކުޅިން އެ މީހުން ދެން އެ ހިސާބަށް ދިޔާމަ ދެން ތިބޭނީ ހަމަ ﷲ މަތިން ހަނދާން ކޮށްލަ ކޮށްލާ އެމީހުން ތިބޭނީ. ދެން ފަހު އުމުރު ކަށްވަޅަށް ދާން އޮތީމަ ހަދާ ނޫން ކަމެއް ނޭނގެ. ދެން މިސްކިތް މަތިން އެމީހުން ގިނަ ފަހަރަށް ހަނދާން ވާނީ. ހެޔޮ ކަންތައްތައް މަތިން ހަނދާން ވާނީ އެ ހިސާބަށް ދިޔާމަ. އެކަމް މިހިރަ މުސްކުޅިޔާ މީނަ އެ ނުލަފާ ކަމެއް ދުލެއް ނުކުރޭ. އެ ފާހިޝް ކަންތަކުގެ ކުގަ އޭނާ އެ އުޅެނީ އަދިވެސް މުސްކުޅިވީއިރުވެސް. އެ ސަބަބެއް ނެތް އޭނާގެ އެކަމަށް ގޮވާލާ ސަބަބެއް. އެކަމަކުވެސް އެކަން އެ ކުރަނީ. އޭނާ ގަދަފަދަ ޢަޒާބު. ދެން ދެވަނަ މީހަކަށް އެ ކަލޭފާނު ބަޔާން ކުރައްވަނީ، ފަޤީރު ޢާލިން މުސްތަކްބިރުން. ޢާލިން މުސްތަކްބިރުން އެއީ ކިބުރުވެރި ފަޤީރު މީހާ. މިހާރު މުއްސަންޖެއް ވެއްޖެއްޔާ ދެން އޭނާ ކިބުރުވެރިކަން ވަނުގެ ސަބަބު އެބަ ތިމަންނަ އަތުގަ ހުރިހާ މުދަލެއް އެބަ ހުއްޓޭ، ތިމަންނަ ކިބާގެ ފައިސާ އެބަ ހުއްޓޭ، ހުރިހާ ކަމެއް މިއޮތީ ތިމަންނަ އަތުގައޭ. އެ ކިބުރުވެރިކަން ވަނުމުގެ ސަބަބު އެބަ އޭނާގެ. އެކަމަކު ފަޤީރު މީހަކުން ކޮން ކިބުރެއް ދައްކާކަށް؟ އޭނާ އަތުގަ އޮތީ ކޯންޗެއް؟ އޭނާ މީސްތަކުން މައްޗަށް ކޮން ބޮޑާވެގަތުމެއް ބޮޑާވެގަންނާކަށް؟ އޭނާ ކިބަޔަކު ނެތް ސަބަބެއް. އެމަ ގަދަފަދަ ޢަޒާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ އޭނާ ޤިޔާމަތް ދުވަހުގަ. ދެން ތިންވަނަ މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ރަސޫލުﷲ ބަޔާން ކުރައްވަނީ، ތިންވަނަ މީހަކަށް ދެން ބައެއް ރިވާޔަތްތަކުގައި އެބަހުރި ތަންކޮޅެއް ތަފާތުވެފަވެސް. އެ ބައެއް ރިވާޔަތްތަކުން މުދްމިނުލް ޚަމްރު، މަސްތުވާތަކެތީގަ ދެމިހުންނަ މީހާ، މަސްތުވާތަކެތި ބޭނުންކުރުމުގަ ދެމިހުންނަ މީހާ. އަދި އެހެން ބައެއް ރިވާޔަތުގަ ތިންވަނަ މީހަކަށް ބަޔާން ކުރައްވަނީ ﷲ ގެ ނަމުގެ މައްޗަށް ވިޔަފާރި ކުރާ މީހާއޭ. މާނައަކީ ހުވާކޮށްފަ ދޮގު ހުވާކޮށްގެން މި ވިޔަފާރި ކުރާ މީހާ. މި ވަރަށް ގިނަތާ މި ކަހަލަ މުދަލެކޭ، މި ޖަޕާނު މުދަލޭ، މި ކިޔާ މަކަރު ހަދައިގެން ވިއްކާ މީހާ. އެ ކަހަލަ ބައިވަރު ވިޔަފާރިވެރިން އެބަ ތިބޭ މަކަރު ހަދައިގެން ގަންނަން އަންނަ މީހުންނަށް މުދާ ވިއްކާ މީހުން. އޭގެ މޮޅުކަން އެ ބަޔާން ކުރަނީ ދޮގު ހަދައިގެން. މީހުން ބޮލުގަ މި އަޅުވަނީ. އެގޮތަށް ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ގަނެ ދޮގު ހަދައިގެން މުދާ ވިއްކާ މީހާ. މާނައަކީ އެތާނގަ ޙަދީޘްގަ އިންނަނީ އޭނާގެ ވިޔަފާރި މުދާ ކަމުގަ ﷲ ހަދައިފި މީހާ. ވިޔަފާރި މުދާ ކަމުގަ ﷲ ހަދައިފި މީހާ. އެތާނގަ މުރާދަކީ ﷲ ގެ ނަންފުޅު ގަނެ މަކަރު ހަދައިގެން ވިޔަފާރި ކުރާ މީހާ. އެ ތިން މީހުންނަށް އޮތީ ގަދަފަދަ ޢަޒާބު ދެއްވާނެ ކަމަށް. ދެން ސުވާލު އެތާނގަ އޮތީ ކޮބައިހޭ؟ ފަޚުރުވެރި، ބޮޑާވެރި، ކިބުރުވެރި ފަގީރުންނަކީ ކޮބައިތޯ؟ އެއީ އެތާނގަ މާނައަކީ. ބޮޑާވެރި ފަގީރު، ބޮޑާވެރި ފަގީރު މީހާ. ފަގީރު މީހާ އޭނާ ކިބާގެ ނެތްތާ އެ ސަބަބެއް ބޮޑާވެގަންނާނެ އެއްވެސް ސަބަބެއް ނެތް. މީހުންގެ މައްޗަށް ބޮޑާވެގަންނާނެ އެއްވެސް ސަބަބެއް އޭނާ ކިބަޔަކު ނެތް. އެހެންވެ އޭނާ ގަދަފަދަ ޢަޒާބު ﷲ ދެއްވާނެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުގެ ދުރުތާ ތިމާގެ އަވަށްޓެރިޔަކު ދިރިއުޅެނީ އެކަންޏެއް. އަޅުގަނޑުމެންނަކީ ދެ ޖިންސުގެ ދެ މީހުންނެއް. އެގޭ ގޯތި ތެރޭގަ މަގުމަތިން ދާހާ ބަޔަކަށް ފެންނަ ގޮތަށް ހަދާފަ ހުންނަ ޖޯލިފަތިތަކުގަ ވާހަކަ ދައްކަން އަޅުގަނޑުމެން ދެމީހުން ތިބުން ހުއްދަވާނެތޯއޭ؟ ޖޯލިތަކުގެ ތެރޭގަ ހުންނަނީ ބަހައްޓާފަ ހުންނަ ޖޯއްޔާ، އެލުވާފަ ހުންނަ ޖޯއްޔެއް. އަޅުގަނޑުމެން ދެމީހުން މި ތިބެނީ ދުރުދުރުގައޭ. މިގޮތަށް އަޅުގަނޑުމެން ދެ ޖިންސުގެ ދެމީހުން ވާހަކަ ދައްކަން ތިބުމަކީ މީ ހުއްދަ ކަމެއްތޯއޭ؟ އަދި މިހާރު އަންހެނަކާ ފިރިހެނަކު ވާހަކަ ދައްކާއިރު ފަރުދާއެއްގެ ނިވަލުން ހެޔޮ ވާހަކައެއް ނޫން ނުދައްކަން އޮތީ ޤުރުއާނުގަ އަންގަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެގޮތަށް ވާހަކަ ދައްކަމުން ފުރަތަމަ ފެށޭނީ އެގޮތަށް ވާހަކަ ދައްކަން. ދެން ހަމަ ކައިރިވަމުން ކައިރިވަމުން ޝައިޠާނާ ކައިރި ކުރާނެ. ކޮންމެ ގޮތެއް ވިޔަސް އެގޮތަށް އެ ވާހަކަ ދައްކަން ތިބޭއިރަކު އިތުރު ބަޔަކު ނެތްތާ އަޑުއަހާކަށް. އިތުރު ބަޔަކު ތިތާކު ނެތް ސުވާލަކު، އިތުރު ބަޔަކު ނެތި އަޑުއަހާކަށް އެތާކު އިތުރު ބަޔަކު ނެތް. ހަމަ ދެ މީހުން މި ތިބީ. ދެން ޙަދީޘްގަ މި އިންނަނީ، لا يخلون رجل بامرأة إلا وثالثهما الشيطان. ހިލޭ ފިރިހެނަކު ހިލޭ އަންހެނަކާ އެކުގަ އެއްތަން ނުވާނެޔޭ، ތިންވަނަ މީހަކަށް ޝައިޠާނާ ނުވާނެ ގޮތަކަށް. އޭނާ އެ ހިލުވާނެ ތިބެގެން. އޭނާގެ މަސައްކަތަކީ ހަމަ ދެމީހުން ހިލުވާނެ، ދެމީހުންގެ ހިތަށް ހަމަ ފާޑު ފާޑުގެ ވަސްވާސްތައް އަޅައިދޭނެ. އޭނާ ހުންނާނީ ހަމަ ވިއްދާފަ ދެމީހުން ކައިރީގަ. އޭނާ ހުރެގެން އޭނާގެ މަސައްކަތް އޭނާ ކުރަމުން ދާނެ. ހަމަ އެ ނުބައި ޚިޔާލުތައް ވަދެ، ކިތައް މީހުން އެގޮތަށް ފުރަތަމަ ދުރުދުރުގަ ތިބޭނެ. ދެން ހަމަ މަޑުމަޑުން ކައިރިވަމުން، ކައިރިވަމުން، ކައިރިވަމުން ގޮސް އެންމެ ނުބަޔާ ހަމަ މި ދަނީ. ފުރަތަމަ މި ތިބެނީ ކައުންޓަރުގަ. ދާދި ފަހުން ވެސް މީހަކު ހަމަ އެކަހަލަ ސުވާލެއް ކުރި އުޅެފަ. އޭނާގެ އަނބިމީހާ އަދާ މި ކުރަނީ ވަޒީފާއެއް، މުއައްސަސާއެއްގެ ވަޒީފާއެއްގަ. އެތާ ދެމީހުން ދެ ކައުންޓަރުގަ މި ތިބެނީ، ދެމީހުން ދެ ކައުންޓަރުގަ. އެތަނުން ހަމަ މިހެން ވާހަކަ ދައްކަމުން، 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 ދައްކަމުން ދެމީހުން ރައްޓެހިވެގެން އެންމެ ނުބަޔާ ހަމަ މި ދިޔައީ. އަންހެން މީހާއަކީ މީހެއްގެ އަނތްބެއް. އަންހެން މީހާއަކީ މީހެއްގެ އަނތްބެއް. އެ ހިސާބަށް އެ ދާ ދުއްވާނެ ޝައިޠާނާ. އެ ފުރަތަމަ ޖޯލިފަތީގަ ތިބޭނީ އެއް ޖޯލި މެދަށްލާފަ، ހުސް ޖޯލި މެދަށްލާފަ ދެ ޖޯލީގަ. ދެން ތިބޭނީ ހަމަ އެ ހަފްތާއެއް ވާރަށް ޖެހިގެން ތިބި ދެ ޖޯލީގަ ދެމީހުން ތިބިތަން ފެންނާނެ. ދެން ކައިރިވަމުން، ކައިރިވަމުން، ކައިރިވާނެ. އެމަ ތި ތާނގަ ތީނީ ކޮންމެ ގޮތެއްވިޔަސް ތި ހުއްދައެއް ނުވާނެ ގޮތަށް ކަންތައް ކުރުމެއް. އެ އެނގޭނެ މި ނުބަޔަކަށް ވާސިލުވާނެ. އެމަ ނުބަޔަށް ވާސިލުވާނެ ކޮންމެ މަގެއް ވަނީ ބަންދު ކުރައްވާފަ. އެކަމެއްގެ ޒަރީޢާއިން ނުބަޔަކަށް ވާސިލުވާނެ ކޮންމެ ކަމެއް ތި ދީނުގަ ސިއްދު ޒަރީޢާއެއް މަނާ ކުރައްވާފަ. ސިއްދު ޒަރީޢާއެއް މަނާ ކުރައްވާފަ އޮތީ. އެމަ ކޮންމެ ގޮތެއްވިޔަސް ނުބަޔަކަށް ވާސިލުވާނެ ކަމުގެ އިޙްތިމާލު ތީގެ އެބައޮތް ހަމަ ބޮޑަށް. ބޮޑަށް އެބައޮތް ނުބަޔަކަށް ވާސިލުވާނެ، ވެދާނެ ކަމުގެ އިޙްތިމާލު. އެހެމަ އެކަމުން ދުރުވުން އެދެވިގެން ވަނީ. އެތާނގަ އިތުރު ބަޔަކު ނެތިއްޔާ އެގޮތަށް ވާހަކަ ދައްކަން ތިބެގެން ނުވާނެ. އޭތި ދާނެ ހަމަ ނުބައިން ނުބަޔަށް. އޭތި ދާނެ ނުބައިން ނުބަޔަށް. ވިސްނާލީމަވެސް އެނގޭނެ. ތި ސުވާލު ކުރި މީހާ ވިސްނާލީމަވެސް އެނގޭނެ މިހެން ކަން ދާނީ ކަންތައް. ކިތައް މީހުން އެގޮތަށް ގޮއްސަ އޭރި. އެންމެ މީހެއް ދެ މީހެއްވެސް ނޫނޭ. ބައިވަރު މީހުން އެގޮތަށް ގޮއްސަ އެ ތިބީ. އެމަ އެގޮތަށް ކަންތައް ކޮށްގެން ނުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑުގެ އަވަށްޓެރިޔަކު ކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވާދޭ. އެކަމަކު އޭނަ ކީރިތި ޤުރުއާން ކިޔަވާދެނީ ތަޖްވީދުގެ ހަމަތަކާ އެއްގޮތަކަށް ނޫނޭ. މިގޮތަށް ކިޔަވާދޭން ވާނެތޯ ކީރިތި ޤުރުއާން؟ އަދި އަޅުގަނޑަށް އެކަން އެނގިހުރެ އަޅުގަނޑުގެ ދަރިން އޭނާގެ ކައިރިއަށް ކިޔަވަން ފޮނުވަން ވާނެތޯއޭ؟ އަދި މިކަމުގަ އަޅުގަނޑު ފާފަވެރި ވާނެތޯއޭ އެގޮތަށް ފޮނުވާފި ކަމުގަ ވާނެ؟ އަދި މިހާރު ޤުރުއާން އެގޮތަށް އަދި ތަޖްވީދުގެ މަގުން ނޫނަކަސް އެ ޤުރުއާން ދަސްކުރުމަށްޓަކާ އޭނާ ގާތަށް ފޮނުވުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެ ޤުރުއާނަށް ހަމަ ޝައުގު ޖެހި ކަންތައްތައް ވެގެން ދާނެ. އެމަ އޭގެ މައްސަލައެއް ނޫން އެއީކީ. ފޮނުވުމެއްވެސް އެއީ މައްސަލައެއް ނޫން. އެ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ޤުރުއާނަށް އޮންނަ ލޯބި އިތުރުވެ، ޤުރުއާނަށް އޮންނަ ޝައުގުވެރިކަން އިތުރުވެގެން ދާނެ. އެ އަޅުގަނޑުމެންނަށް ފެންނާނެ އެ ކުރީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތި ޤުރުއާން ކިޔަވައިދޭ ކުޑަކުދިންނަށް ކިޔަވައިދޭ ތަޖްވީދަކަށް ނޫން އާންމުކޮށް ކިޔަވައިފަ ހުރީއޭ. ދެން މިސާލަކަށް އޭނާ އެކަން ރަނގަޅު ކުރަން ބޭނުމިއްޔާ އެ ކުއްޖާ ޤުރުއާން ދަސްވީމަ ވެސް އެ ތަޖްވީދު ވަކިން ވެސް ކިޔަވައިދެވިދާނެ. ދެން އެކަމަށް އާދަ ކުރެވިދާނެ. ފުރަތަމަ ދަސްކުރުމަށް އެ ކުއްޖާ ކުޑައިރުގަ ފޮނުވުން. އަދި ކުޑައިރުގަ ފުރަތަމަ ތަޖްވީދު ދަންނަ މީހުން ކައިރިއަށް ކުއްޖާ ފޮނުވިޔަކަސް އެ ކުއްޖާކަށް ނުކިޔެވޭނެ ތަޖްވީދު މަގަކުން. ކުއްޖާކަށް ނުކިޔެވޭނެ. ކިޔައިދޭން އުޅޭ މިހާރު އެވަރުގެ ކުދިންނަށް އަދި ކިޔަވައިދޭން އުޅޭ މީހާއަށްވެސް ބޮޑު މުސީބާތަކަށް ވާނީ ތަޖްވީދުގެ މަގުން ކިޔަވައިދޭން އުޅުން. އެހެންނޫންތޯ؟ ތަޖްވީދު މަގުން އެވަރު ކުޑަކުދިންނަށް، ކުޑަކުދިންގެ ވާހަކަތައް ތިތާ އިނީ. ފޮނުވުން ކުޑަކުދިން، ދަރިފުޅު. ކުދިންނެކޭ ވަކި ދަރިފުޅެއް އޮތީ. ވާހަކަޔަކީ އެ ކުޑަކުދިން މިސާލަކަށް ފުރަތަމަ އެ ފޮނުވާ ކުދިން، އެ ކުދިންނަށް އާންމުކޮށް ތަޖްވީދުގެ މަގުން ގިނަ ފަހަރަކަށް ކިޔަވައެއް ނުވެސް ދެވޭނެ، ކިޔަވައިދޭން އުޅޭ މީހާޔަކަށް ވެސް. ވަރަށް އުނދަގޫވާނެ ކުރިއަށް ގެންދާން ވެސް. އެމަ އެ ކުދިންނަށް ކިޔެވޭ ގޮތަކަށް ފުރަތަމަ ކިޔަވާނެ. ދެން އެ ކުދިންނަށް ވިސްނޭވަރު ވީމާ، އެ ކުދިންނަށް އެ ތަޖްވީދުގެ ގަވާއިދުތަކާ އެ ހަމަތައް ދަސްކޮށްދޭނީ އެ ކުދިންނަށް. އެމަ ފުރަތަމަ އެ ކުދިން ދަސްކުރާއިރު ކޮންމެ ގޮތެއް ވެސް ތަޖްވީދު މަގަށް ކިޔަވައިދިނަކަސް އެ ކުދިންނަކަށް ނޭނގޭނެ އަކުރުތައް މަޚްރަޖުން ކިޔަވާކަށް، އެ ތަޖްވީދުގެ ގަވާއިދުތަކެއް އެ ކުދިންނަށް ކިޔައިދޭން އުޅުނަސް އެ ޣުންނަތަކާ، އެ މައްދުތަކާ އެ ދަމަން ޖެހޭ ވަރަކަށް އެ ކުދިންނަކަށް ނުވެއްދެވޭނެ، އަދި ނޭވައެއްވެސް ނުހުންނާނެ ކުޑަކުދިންނެއް. އެހެންމާ އެ ފުރަތަމަ އަލަށް އެ ކުދިން ދަސްކުރާއިރުގަ އެޔަށް އެހާ ބޮޑު ސަމާލުކަމެއް ނުދިނަސް އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން އެ ކުދިންނަށް ތަންދޮރު އެނގެން ފެށީމާ، ދެން އެ ކުދިންނަށް އެ ދަސްކޮށްދީ، ތަޖްވީދު ދަސްކޮށްދީ. ދެން މިސާލަކަށް މިތާނގަ އުފެދިދާނެ އެހެން ސުވާލެއް. އެއީ މިސާލަކަށް އެގޮތަށް މިސާލަކަށް ކުޑަކުދިން ދަސްކުރީ ތަޖްވީދު މަގަކަށް ނޫން. އެ ދަސްކުރާ ގޮތަށް ގިނަ ދުވަހު ހުންނާނެ ދޯ ހިތުގަ. ހިތުގަ ހުންނާނެ. އެކަމަކު ހަމަ ތަޖްވީދު މަގަށް ހަމަ އެއް ސޫރަތް ދެ ސޫރަތެއް ދަސްކުރާއިރަށް ހަމަ އެ އަމިއްލައަށް އެ ރަނގަޅުވަމުން ދާނެ. ހަމަ ފަހުން މިސާލަކަށް އެ ކުއްޖާ ނަގައިގަތީ އޭތި. ނަގައިގަތީ ތަޖްވީދު މަގަށް ހަމަ ދެ ސޫރަތެއްވަރު ދަސްކުރަން ޖެހޭނީ. އަމިއްލައަށް އެ ދެން ދާނެ ތަޖްވީދު މަގަށް ވެއްޓިގެން ދާނެ. ދެން އެ ގަވާއިދުތައް ކުއްޖާ އެނގުނީމާ. އެ އުނދަގުލެއް އެހާ ބޮޑަކަށް ނުވާނެ. އެހާ ބޮޑަކަށް ނުވާނެ. ކުޑައިރު ކޮންމެ ގޮތެއްވިޔަސް އެހާ ކުޑައިރަކު އެކުދިންނަކަށް ތަޖްވީދު މަގުން ތަންކޮޅެއް ބޮޑެތި މީހުން ވެއްޖިއްޔާ، އޭރަށް ދެން ރަނގަޅުވާނީ ތަޖްވީދު ދަންނަ މީހެއް ކައިރިއަށް ފޮނުވަން. ސަބަބަކީ ބޮޑެތި ފުރާވަރުގެ މި ކުދިން، އެ ކުދިން ގިނަ ފަހަރަށް އެ ދަސްކުރާ ގޮތަކަށް އެ އިންނާނީ ހިތުގަ. ދަސްކުރާ ގޮތަކަށް އިންނާނެ. ކިތަންމެ ޒަމާނެއް ވިޔަސް ވަރަށް އުނދަގޫވާނެ ފިލުވާލަން. އެ ގޮތް އެހެން ގޮތަކަށް ބަދަލުކޮށްލަން އުނދަގޫވާނެ. އެހެންމަ ބޮޑެތި ފުރާވަރުގެ ކުދިން ކަމުގަ ވެއްޖިއްޔާ ރަނގަޅުވާނެ ހަމަ ތަޖްވީދު ދަންނަ މީހެއް ކައިރިއަށް ކިޔަވަން ފޮނުވުން. އެ ސަބަބަކީ ޤުރުއާން އެގޮތަށް ކިޔަވަން އަންގަވާފަ އޮތީ. وَرَتِّلِ الْقُرْآنَ تَرْتِيلًا، އެއް އާޔަތުގަ އޮތީ ޤުރުއާން ތަރްތީލުކޮށް ކިޔަވަން އަންގަވާފަ. އަނެއްކާ އަނެއް އާޔަތުގައި އޮތީ، ތިމަން ﷲ ފޮތްދެއްވި، الَّذِينَ آتَيْنَاهُمُ الْكِتَابَ يَتْلُونَهُ حَقَّ تِلَاوَتِهِ. ތިމަން ﷲ ފޮތްދެއްވި މީހުން، އެމީހުން އެ ޤުރުއާން އެ ފޮތް ކިޔަވަތޭ، އެމީހުން އެ ފޮތް ކިޔެވުން ޙައްޤުވެގެން ވާ ގޮތުގަ. އޭގެ ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ތަޖްވީދުގެ މަގުން ތަރްތީލުކޮށް ކިޔެވުމޭ. ތަޖްވީދުގެ މަގުން ތަރްތީލުކޮށް ކިޔެވުމޭ. އެމަ ތަޖްވީދުގެ މަގުން ޤުރުއާން ކިޔަވަން އަންގަވާފަ މިއޮތީ އަނެއްކާ ﷲގެ ނަބިއްޔާ ވެސް އެ ވަރަށް ބާރު އަޅުއްވާފަ އޮތް ކަމެއް އެއީ. ޤުރުއާން ރީތިކޮށް ރާގުގަ ތަޖްވީދު މަގުން ކިޔެވުމަށް، الماهر بالقرآن مع السفرة الكرام البررة، ޤުރުއާނުގެ މާހިރުކަން ޙާޞިލުކޮށްގެން ހުންނަ މީހާ، ޤުރުއާނުގެ މާހިރު މީހާ، އޭނާ ޤިޔާމަތްދުވަހުގަ ވާހުށީ ވަޙީ ލިޔުއްވާ މާތް މަލާއިކަތް ބޭކަލުންނާ އެކުގައޭ. ހަމަ އެގޮތަށް، من لم يتغن بالقرآن فليس منا. ޤުރުއާން ރާގުގަ ރީތިކޮށް ތަޖްވީދު މަގުން ނުކިޔަވާ މީހުން އެ އަހަރުމެންގެ ތެރެއިން ވާ މީހުންނެއް ނޫނޭ. އެގޮތަށް ބައިވަރު ޙަދީޘްތައް އެބަހުރި އައިއްސަ. އެމަ ތަޖްވީދުގެ މަގުން އެ ޤުރުއާން ކިޔެވުމަށް އެކަހަލަ ތަން ކުލާހެއް ބަލާފަ، އެކަހަލަ ކުލާހަކަށް ފޮނުވަން އެ އެންމެ އެދެވިގެންވާ ގޮތަކީ ކުދިން ތަންކޮޅެއް ބޮޑެތި ވެފަ ތިބި ކަމުގަ ވާނަމަ. ކުޑައިރުގަ ދެން މައްސަލައެއް ނެތް. އެ ކުދިން ފުރަތަމަ އަލަށް ދަސްކުރުމަށްޓަކާ އެފަދަ މީހުން ވެސް އެބަ ތިބޭތާ، ކުޑަކުދިންނަށް ޤުރުއާން ކިޔަވައިދޭ މީހުން. އެމީހުން އެހާ ބޮޑަކަށް ތަޖްވީދަކަށް ސަމާލުކަމެއް ނުދޭނެ. އަދި އެމީހުން ސަމާލުކަން ދިން ކަމުގަ ވިޔަސް އެ ކުދިންނެއްވެސް ނުދޭނެ ސަމާލުކަމެއް އެ ކުޑައިރަކު. އެ ހަމަ އަކުރުތަކެއް ނުކިޔާނެ. ކިތަންމެ ރަނގަޅަކަށް ކިޔާދިނަސް އެ ކުދިންނަކަށް ނުވެސް ކިޔޭނެ އަކުރުތަކެއް މަޚްރަޖަކުންނެއް. ކުޑައިރަކު. ކުދިއިރަކު ނުކިޔޭނެ. އެއީ ޢަރަބީގެ އަކުރުތައް މި ހުންނަނީ ވަކި މަޚްރަޖަކުން ނެރެން، އަޑު ނެރެން މި ހުންނަނީ. އެ އެއްޗިސް އެ ކުދިންނަކަށް ނުނެރެވޭނެ ކުޑައިރަކު. އެހެންމާ ދެން ޢަރަބި ކުދިންނަށް ނޫނިއްޔަކާއި. ޢަރަބި ކުދިންނަށް ދެން އެ ކުޑައިރުއްސުރެ އެ ކުދިން ބޮޑެތިވާނީ އަކުރުތައް މަޚްރަޖުން ކިޔައިގެންތާ. އެ ކުދިންނަށް އެކަނި ނެރެވޭނީ. ޢަރަބި ނޫން ކުދިންނަކަށް ނުނެރެވޭނެ. އާދެ. ދެން މި ސުވާލަކީ، ސުންނަތް ނަމާދު ކުރަން ހުއްޓާ، ނަމާދުގެ ޖަމާޢަތް ފެށިއްޖެ ނަމަ، ދެން ކަންތައް ކުރަން ޖެހެނީ ކިހިނަކުންތޯއޭ؟ އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި މިއޮތީ، إذا أقيمت الصلاة فلا صلاة إلا المكتوبة. ނަމާދަށް ޤަމަތްދެވިއްޖެ، ފަރުޟު ނަމާދަށް ޤަމަތްދެވިއްޖިއްޔާ، ދެން ނޯންނާނެ އިތުރު އެހެން ނަމާދެއް އެ ފަރުޟު ނަމާދު ފިޔަވައޭ. އެ މާނަޔަކީ ދެން އެހެން ނަމާދެއް ކުރަން ހުންނަ މީހާ، ސުންނަތް ނަމާދެއް ކުރަން ހުންނަ މީހާ، ސުންނަތް ނަމާދު ކުރުން ދޫކޮށްލަން ޖެހޭނެ. ދެން އެ ސުންނަތް ނަމާދު ކުރުން ދޫކޮށްލާއިރުގަ، އޭނާ ކަނާތްފަރާތަށް ސަލާން ދީފަ އޭނާ ދޫކޮށްލާނީ. އެއީ ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފައި ނަމާދަށް ވަދެވޭނީ ތަކުބީރަތުލް އިޙްރާމުންނޭ، ނިކުމެވޭނީ ސަލާމުންނޭ. ސަލާމުންނޭ ނިކުމެވޭނީ ނަމާދު. ވަންނާނީ ތަކުބީރަތުލް އިޙްރާމުން، އެ ޙަރަމްބަން ތަކުބީރުން. ޙަރަމްބަން ތަކުބީރުން ފުރަތަމަ ނަމާދު ތެރެއަށް ވަދެވޭނީ، ނަމާދުން ނިކުމެވޭނީ ސަލާމުން. އެހެންމަ ކަނާތްފަރާތަށް ސަލާން ދީފަ އޭނާ ދޫކޮށްލާނީ. އެ އަދި ޤިޔާމުގަ ހުއްޓަސް، ރުކޫޢުގަ އޮތަސް. ދެން ސަޖިދާގަ އޮތްޖެ، ދެން ސަޖިދާން ތެދުވެފަތާ އޭނާ ދާނީ ކޮންމެ ގޮތެއް ވިޔަސް. ސަލާން ދީފަ ތެދުވެގެން ގޮސް ފަރުޟު ނަމާދުގަ ބައިވެރިވާނީ. ފަރުޟު ނަމާދަށް ޤަމަތް ދެވުނީމާ ދެން ސުންނަތް ނަމާދެއް ނޯންނާނެ. ސުންނަތް ނަމާދު ޖެހެނީ ދޫކޮށްލަން. އާދެ. ދެން މި ސުވާލަކީ، މި ހަމަ ވަރަށް ދިގުކޮށް ބޭފުޅަކު ކުރައްވާ ސުވާލެއް އިނގޭތޯ. ކައިވެނި ރޫޅުމަށްފަހު ބައްޕަގެ މުދަލުން މަންމަޔަށް އެއްވެސް މިންވަރެއް ދޭން ޖެހޭނެތޯއޭ؟ އަޅުގަނޑު މި ސުވާލު މި ކޮށްލީ، އަޅުގަނޑުގެ ބައްޕަގެ ގޯތި މީގެ ދުވަސްތަކެއް ކުރިން ވަނީ ވިއްކާލާފައޭ. އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ފަސް މީހުން ތިބޭ. އެ ފަސް މީހުންގެ ތެރެއިން އަޅުގަނޑު ފިޔަވާ ދެން ތިބި ހުރިހާ މީހުންނަށް ބައްޕަގެ ގޯތި ވިއްކާގެން ލިބުނު ފައިސާއިން އެމީހުން ބޭނުންވާ ކަންކަން ކުރަން މަންމަ މަގުފަހި ކޮށްދިން ނަމަވެސް، އަޅުގަނޑާ ދޭތެރޭ ކަންކަން ކުރީ ވަކި ގޮތަކަށޭ. އަޅުގަނޑަށް ލިބުނު ފައިދާއެއް، ލިބުނު މޮޅެއް، ލިބުނު މަންފާއެއްވެސް ނެތޭ. އަދި ބައްޕަގެ ގޯތި ވިއްކާގެން ލިބުނު ފައިސާއިން އަޅުގަނޑަށް އެންމެ ފައިސާ ފޮއްޗެއްވެސް ނުލިބޭ. އެއްގޮތަކަށް ވެސް އެ ފައިސާ ބައިކުޅަ ބައެއް ވެސް ދޭކަށް ބޭނުމެއް ނުވިއޭ. އަދި އެ ފައިސާއިން އަޅުގަނޑު ބުނި ކަމެއް ވެސް ކޮށްދޭކަށް ބޭނުމެއް ނުވިއޭ. މަންމަޔަށް އެ ފައިސާ ޙަލާލު ވާނެތޯއޭ؟ އަދި އެ ފައިސާ ނުދީ މަންމަ ބޭނުން ގޮތަކަށް ޚަރަދު ކުރެވިދާނެތޯއޭ؟ އަޅުގަނޑަކީ ވެސް ކުޑަކުއްޖެއް ނޫނޭ، އުމުރުން 33 އަހަރު ވެފާ ހުރި މީހަކީމޭ. އަދި ތާނގަ ފުރަތަމަ ސުވާލުގަ ތީނީ މަންމަޔަށް، ވަރިކޮށްފައިވާ މަންމަޔަށް ބައްޕަގެ މުދަލު ލިބޭނެތޯ؟ އެހެންތޯ ފުރަތަމަ؟ މިހާރު އަނެއް އާދެ، ބައްޕަގެ މުދަލުން މަންމަޔަށް އެއްވެސް މިންވަރެއް ދޭން ޖެހޭނެތޯ؟ ކާވެނި ރޫޅުމަށްފަހު. ރޫޅުމަށްފަހު. މިހާރު ކާވެނި ރޫޅުމަށްފަހުގަ، މިހާރު ބައްޕަ މަރުވީމަތާ ބައްޕަގެ މުދާ ބެހޭނީ. ކޮންމެ ގޮތެއް ވިޔަސް. ބައްޕަ ދުނިޔެއަކު ނުބެހޭނެ. ބައްޕަގެ ދުނިޔެއަކު އެއްވެސް ވާރުތަވެރިޔަކަށް ނީންނާނެތާ ބައެއް ހިއްސާއެއް އެއްވެސް އެއްޗެއް ދުނިޔެއަކު. ބައްޕަ މަރުވުމަށްފަހުގަ. މިހާރު ބައްޕަ މަރުވީއިރުގަ، މިހާރު ވަރިކޮށްފަ ހުއްޓަ، އިއްދާގެ ހުއްޓަ ބައްޕަ މަރުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ މަންމަޔަށް ލިބޭނެ ބައްޕަގެ މުދަލުން. އިއްދާގެ ހުއްޓަ މަރުވެއްޖިއްޔާ، މަންމަ އިއްދާގެ ހުއްޓަ، ބައްޕަގެ އިއްދާގެ ހުއްޓަ މަރުވެއްޖިއްޔާ. އެކަމަކު މިސާލަކަށް ވަރިކޮށްފަ އިއްދަ ނިމުމަށްފަހުގަ، ނިމުނު ފަހުން ބައްޕަ މަރުވެއްޖެ ކަމުގަ ވެއްޖެ މަންމަޔަކަށް ނުލިބޭނެ ބައްޕަގެ މުދަލަކުން އެއްވެސް އެއްޗެއް. މަންމަ މަޙްރޫމްވީ ހިސާބު، މަންމަ ހިލޭ މީހަކަށް ވާނެ. އިއްދަ ނިމިފަ އޮއްވަ ބައްޕަ މަރުވެއްޖިއްޔާކާ، މަންމަޔަކަށް ނުލިބޭނެ ބައްޕަގެ މުދަލަކުން 1 ރުފިޔާ ފޮއްޗެއް ވެސް ނުލިބޭނެ. ދެން ބައްޕަގެ ދަރިންނަށް ހުރިހާ އެއްޗެއް ލިބޭނެ. ދެން މިސާލަކަށް އަންހެން ދަރިންނާ ފިރިހެން ދަރިންނާ ތިބެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އަންހެން ކުއްޖާއަށް ލިބޭ ބައިގެ ދެގުނަ ލިބޭނެ ފިރިހެން ކުއްޖާއަށް. އެ ޤުރުއާނުގަ އޮތީ للذكر مثل حظ الأنثيين. އެހެންމާ ފިރިހެން ކުއްޖާއަށް ލިބޭނެ ދެ އަންހެން ކުދިންގެ ބައި. ދެ އަންހެން ކުދިންގެ ބައި ފިރިހެން ކުއްޖާއަށް ލިބޭނެ. އެހެންމާ އެ ގޮތަށް އޮތީ ﷲ ޤުރުއާނުގަ ބައްސަވާފަ. ދެން މިސާލަކަށް މަންމަ އިއްދާގަ އިންދަ ބައްޕަ މަރުވީ. މަންމަ އިނީ ބައްޕަ ވަރި ކުރުމަށްފަހުގަ އިއްދާގަ، އިއްދައެއް ނުނިމޭ އޭރަކު، ނުނިމޭ އިންދަ މަރުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ދަރިން ތިބެއްޖިއްޔާ، ދަރިން ތިބެއްޖިއްޔާ މަންމައަށް ލިބޭނީ ހަބައިކުޅަ އެއްބައި. މަންމައަށް ލިބޭނެ ހަބައިކުޅަ އެއްބައި. ބައްޕަގެ މުދަލުން ދަރިން ތިބެއްޖިއްޔާ، އެ ބައްޕަގެ ދަރިން ތިބެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، މަންމައަށް ލިބޭނެ އަށްބައިކުޅަ އެއްބައި. ދަރިން ނެތިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، މަންމައަށް ލިބޭނެ ހަތަރުބައިކުޅަ އެއްބައި. އެ ޤުރުއާނުގަ ﷲ ބައްސަވާފަ އޮތް ގޮތް އެއީ. ދަރިން ތިބެއްޖެ އަށްބައިކުޅަ އެއްބައި އިއްދާގަ އިނދެ މަރުވެއްޖިއްޔާ. އިއްދާގަ އިނދެ މަރުވެއްޖިއްޔާ ނުވަތަ އަނތްބެއް ގޮތުގަ ހުއްޓަ މަރުވެއްޖިއްޔާ. އެ އިއްދާގަ ހުއްޓަ މަރުވެއްޖިއްޔާ ހަމަ އަނތްބެއް ގޮތުގަތާ އޭނީ. އަނތްބެއް ގޮތުގަ އޭނީ. އެހެންމާ އެ ގޮތަށް އިންނާނީ. އެކަމަކު އިއްދަ ނިމުމަށް ފަހުގަ ނިމުނު ފަހުން ބައްޕަ މަރުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، މަންމަޔަކަށް ނުލިބޭނެ އެއްވެސް އެއްޗެއް. ދަރިންނަށް މުދާކޮޅު ލިބޭނީ. އެއީ ދެ އަންހެން ކުދިންގެ ބައި އެއް ފިރިހެން ކުއްޖަކަށް ލިބޭނެ، އެ މަގުން ލިބޭނެ. އާދެ. އާދެ. ދެން އެ ނޫން ގޮތަކަށް އެ ގޮތެއް ހަދާފި ކަމުގަ ވެއްޖިއްޔާ، އެ ކޮންމެ ގޮތެއް ވިޔަސް އެކަން ކުރި މީހުން އެކަމުގަ ފާފަވެރިވެގެން ދާނެ. އެ ޤުރުއާނުގަ ﷲ ބައްސަވާފައިވާ ގޮތާ ޚިލާފަށް އެކަން ކުރީމާ، އެ ފާފަވެރިވެގެން ދާނެ. ދެން ދިވެހިރާއްޖޭގަ ގެދޮރުގެ ކަންތައް މި އިންނަނީ ވަކި އުސޫލަކަށް މި އިންނަނީ ދިވެހިރާއްޖޭގަ. އެ ދިވެހިރާއްޖޭގަ ބިން މި އިންނަނީ ސަރުކާރުގެ މިލްކެއްގެ ގޮތުގަ މި އިންނަނީ. އެހެންވެގެން ސަރުކާރުން އިންނަނީ ގެބެހުމަށް މި އިންނަނީ ވަކި އުސޫލެއް މި އިންނަނީ، ދީނީ ގޮތުން ކަނޑައަޅާފަ އިންނަ މިންގަނޑެއް ނޫން މި އިންނަނީ. އެ ގެބެހުމުގަ މި އިންނަނީ އަންހެން ކުއްޖެކޭ ފިރިހެން ކުއްޖެކޭ އެއްވަރަށް. އެއްވަރަކަށް މި ދެނީ. މަންމައަށްވެސް ހަމަ އެވަރަށް. މާނައަކީ ބައްޕަގެ އަނތްބެއް ގޮތުގަ އިންދަ ބައްޕަ މަރުވެއްޖެ ހަމަ މަންމައަށްވެސް ހަމަ ދެނީ އެވަރަށް. ހަމަ އެ ދަރިންނަށް ލިބޭ ވަރަށް އެ ދެނީ ގޭން. އެއީ އެމީހުން އެގޮތަށް ހަދާފަ އިންނަނީ. އެގޮތަށް ބަލާފަ އިންނަނީ އެއީ ބިމަކީ އެ ސަރުކާރުގެ މިލްކެއް ކަމަށް، އޭނަގެ މިލްކެއް ނޫން ކަމަށް. އެ ބައްޕަގެ މިލްކެއް ނޫނޭ އެއީ ގެއަކީ. އެކަމު މިހާރު ރާއްޖޭގަސް މިލްކުވޭ އެބަ ބިން. އެ ގަނޭ އެބަ ދޯ. ބައެއް ރަށްރަށުން މިސާލަކަށް ހިއްކާފަ މި އޮންނަ ބައެއް ތަންތަނުން ބިން އެބަ ގަނޭ މީހުން. ގަތުމަށްފަހުގަ ވާނެ އޭނަގެ މިލްކަކަށް. އޭރުން ޖެހޭނީ ހަމަ އިސްލާމް ދީނުގެ އޮންނަ އުސޫލުގެ ދަށުން އެ ބަހަން ޖެހޭނީ. ދެން މިސާލަކަށް ސަރުކާރުން އެގޮތަށް ހިލޭ ދީފަ ހުންނަ ގެތައް މީހުންނަށް އާއްމު ގޮތެއްގަ ރާއްޖޭގަ އެގޮތަށް މި ދެނީ. ބޭރު ގައުމުތަކުގަ ހަމަ ވިއްކާނެ ބިން. ސަރުކާރުން ހަމަ އާއްމުންނަށް ވިއްކާނެ ބިން. ރާއްޖޭގަ މި އިންނަނީ ގެވަޅު މި ދެނީ. ގެވަޅު މި ދެނީ ސަރުކާރުގެ މިލްކެއް ގޮތުގަ ބިން އޮންނަ ގޮތަށް. ސަރުކާރުގެ މިލްކެއް ގޮތުގަ ބިން އޮންނަ ގޮތަށް ގެ މި ދެނީ. އެގޮތަށް އެމީހުން އެ ބެހުމުގެ ކަންތައް ވެސް މި އިންނަނީ އެގޮތަށް ދޭތީވެ، ސަރުކާރުގެ މިލްކެއް ގޮތުގަ އިންނާތީވެ އެގޮތަށް ކަނޑައަޅާފަ އިންނަނީ. އެހެން މައްސަލައެއް ނެތް. އެ ސަރުކާރުގެ މިލްކެއްގެ ގޮތުގަ ބަލާފަ އެގޮތަށް ކަންތައް މައްސަލައެއް ނެތް. އެކަމަކު ގަނެފަ ހުންނަ ބިންތަކާ މެދުގަ އެގޮތަކަށް ނޫން ކަންތައް ކުރަން ޖެހޭނީ. ގަނެފަ ހުންނަ ބިންތަކާ މެދުގަ ހަމަ ވާރުތަ މުދާ ބަހާ އުސޫލުން އެ ބަހަން ޖެހޭނީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑުގެ ތުނބުޅި ވަރަށް ދިގޭ. ބޮޑަށް ދިގުވީމާ ތުނބުޅީގެ އިސްތަށިތައް ބަލިވެދާނެތީ ތިމަންނަ ވަރަށް ދެރަވަމޭ. ވީމާ ކުރުކޮށް ބެހެއްޓޭނީ ތުނބުޅި ކިހާ ވަރަކަށްތޯއޭ؟ އާދެ، މިހާރު ތި މައްސަލާގަ ތި ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ، ﷲގެ ނަބިއްޔާގެ ބަސްފުޅުތައް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އެކަލޭގެފާނުގެ ބަސްފުޅުތަކުގަ ހެރީ ތުނބުޅި ދިގުކޮށް ބަހައްޓާށޭ، ބޯކޮށް ބަހައްޓާށޭ، ދޫކޮށްލާށޭ، އެގޮތަށް ހެރީ. أعفوا اللحى وكثفوا اللحى، މި ގޮތަށް ޢިބާރާތްތައް ހުރީ އައިސްފަ. އެހެންމާ ތުނބުޅި ދޫކޮށްލާފަ ބަހައްޓާށޭ، ބޯކޮށް ބަހައްޓާށޭ ތުނބުޅި. މިގޮތަށް އެކަލޭގެފާނުގެ ބަސްފުޅުތައް އައިސްފަ މީނީ. ދެން ﷲގެ ނަބިއްޔާގެ ޞަޙާބީ ބޭކަލެއް އެއީ ޢަބްދުﷲ ބުނު ޢުމަރު، ޢުމަރުގެފާނުގެ ދަރިކަލުން. އެކަލޭގެފާނު ޙައްޖާ ޢުމްރާ ކުރައްވާފަ. ޙައްޖާ ޢުމްރާ ކުރައްވާފަ، ބޯ ބައިލުއްވާފަ، އެކަލޭގެފާނު ތުނބުޅީގެ މުން އަޅުއްވާފަ، ތުނބުޅީގެ މުން އަޅުއްވާފަ، އެ މުށުގެ ދަށަށް އެ ދާ ބައި އެކަލޭގެފާނު ބުރިކޮށްލައްވާ. ކޮންމެ ގޮތެއް ވިޔަސް އެގޮތަށް ބުރިކޮށްލުމަކުން ތުނބުޅި ކުޑައެއް ނުވާނެ. ބޮޑުކޮށް ހަމަ އިންނާނެ ތުނބުޅި. ތުނބުޅި އިންނާނެ ހަމަ ބޮޑުކޮށް. ކޮންމެ ގޮތެއް ވިޔަސް ﷲގެ ނަބިއްޔާގެ ޙަދީޘް ބަސްފުޅުތަކުގެ މަފްހޫމަށް ބަލާއިރުގަ މި އިންނަނީ ބޯކޮށް ތުނބުޅި ބަހައްޓާށޭ، ބޮޑުކޮށް ބަހައްޓާށޭ ތުނބުޅި. ދޫކޮށްލާށޭ ތުނބުޅި، މާފްކޮށްފަ ބަހައްޓާށޭ ތުނބުޅި. އެގޮތަށް އެ ޢިބާރާތްތައް މިހިރީ އައިސްފަ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ޢަބްދުﷲ ބުނު ޢުމަރު އޭނީ އެ މިންގަނޑު ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނު އޭނީ ތުނބުޅި ދޫކޮށްލާށޭ، ބޯކޮށް ބަހައްޓާށޭ، މިގޮތަށް ޢިބާރާތް ޙަދީޘް ކުރައްވާފަ އޭނީ. އޭގެ ތަފްޞީލު އޭނީ ޢަބްދުﷲ ބުނު ޢުމަރު ބަޔާންކޮށްދޭ. މާނަޔަކީ އެގޮތަށް އެންމެ ބޯކޮށް ބެހެއްޓުމޭ އެއީ، ބޯކޮށް ބަހައްޓަން ޖެހޭ މިންވަރޭ އެއީ. އެ މިންވަރުން އެހެރީ ހަމަ ބޯކޮށޭ ތުނބުޅި. އެމަ ޢަބްދުﷲ ބުނު ޢުމަރު އަދި އެކަން ކުރެއްވީވެސް ޙައްޖާ ޢުމްރާގަ އެކަން ކުރައްވާފަވެސް ހުރީ. އަދި އެކަލޭގެފާނު ކޮންމެ ގޮތެއްވިޔަސް އެ މުން އަޅުއްވާފަ މުށުން ތިރިއަށް ދިޔަ ތަންކޮޅު އެކަލޭގެފާނު ކޮށްޓަވާލައްވާފަ އޭނީ. ދެން މިސާލަކަށް އެކަލޭގެފާނު ޢަމަލު ކުރެއްވީތީވެ ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެބަ ތުނބުޅި ކޮށްރަމުން ކޮށްރަމުން ގޮސް ޢަބްދުﷲ ބުނު ޢުމަރު އެކަން ކުރެއްވީމާ. ގޮސް ޓްރީމަރު ސުމަކަށްލާފަ އެބަ ޖައްސާ، ޒީރޯއަށްލާފަ. ޖައްސާފަ ތުނބުޅި ތިމަން ނުބާލަމޭ. ތުނބުޅި ނުބާލަމޭ. ބޮޑު މަކަރެއް އެއީ. ބޮޑު މަކަރެއް އެއީ. ޒީރޯއަށްލާފަ އޭތި ޖައްސާލިއިރުން އެ ނުބާލާތާ އެރީއޭ. ނޫނީ އެކި ޑިޒައިންތަކަށް ވާ ގޮތަށް ތުނބުޅި ޖެއްސުމެއް ނޫން އެއީ. ޖެއްސުމެއް އެއީ. އެގޮތަށް އެކި ޑިޒައިންތަކަށް ވާ ގޮތަށް ތުނބުޅި ބެހެއްޓުން. ތަންކޯކޮޅުން ޓްރީމް ކޮށްފަ، ތަންކޯކޮޅުން ބަހައްޓާފަ. އެ ފުރަތަމަ ބޮލަށްވެސް އެހެން ހެދުން މަނާ ކުރައްވާފަ އޮތީ. އެމަ ތުނބުޅިއަށްވެސް އެގޮތަށް ހެދުން މަނާވާނެ. ތަންކޯކޮޅު ބަހައްޓާ، ތަންކޯކޮޅު ޓްރީމް ކޮށްފަ. އެ ދެން ޖެއްސުން ކުރުން އެއީ. ﷲގެ ނަބިއްޔާ އޮތީ ދޫކޮށްލަން އަންގަވާފަ އޮއްވަ ފުރަތަމަ ކަމަކީ އެކަލޭގެފާނު ދޫކޮށްލަން އަންގަވާފަ އިންއިރުގަ، ޢަބްދުﷲ ބުނު ޢުމަރުގެ ޢަމަލުފުޅެއް ނުވެސް ނެގޭނެތާ ޙުއްޖަތަކަށް. ﷲގެ ނަބިއްޔާގެ ބަސްފުޅުގެ މައްޗަކަށް. ޞަޙާބީ ބޭކަލެއްގެ ޢަމަލުފުޅު އަޅުގަނޑުމެން ﷲގެ ނަބިއްޔާގެ ބަސްފުޅެއްގެ މައްޗަށް ކިހިނެއް ނަގާނީވެސް. އެއްކަންތައް. އަނެއްކަމަކީ އަދި އެކަން ކުރިކަމުގަ ވެސް އެކަލޭގެފާނު އެ ކުރެއްވި ގޮތަށް ކުރޭ. އެންމެ ކުޑަވެގެން. މާނައަކީ ޢަބްދުﷲ ބުނު ޢުމަރު ކުރެއްވި ގޮތެއް. އެކަމަކު ޢަބްދުﷲ ބުނު ޢުމަރު ކުރެއްވިއޭ ކިޔާފަ ދެން އެއަށް މަކަރު ހަދާފަ މުން އަޅާފަ މުށުގެ މަތިން ބުރިކޮށްލީމަ ކިހިނެއް ވާނީ؟ އެ ޢަބްދުﷲ ބުނު ޢުމަރު ކަންތައް ކުރެއްވި ގޮތްތައް އެ. މިސާލަކަށް މި ޙުއްޖަތަކަށް މި ނަގަނީ މިސާލަކަށް ޢަބްދުﷲ ބުނު ޢުމަރު އޭނީ ކޮށްޓަވާފައެއް ނޫން. ޢަބްދުﷲ ބުނު ޢުމަރު ކޮށްޓެވީ ކިހިނެއް؟ ފުރަތަމަ ކޮށްޓެވީ ކޮން ޙާލަތެއްގަ؟ ކޮށްޓެވީ ކިހިނެއް؟ އެމަ އެ ގޮތަށް ކުރޭ. އެ ގޮތަށް ކޮށްފަ ބުނެ ތިމަންނާ ޢަބްދުﷲ ބުނު ޢުމަރު އެ ގޮތަށް ކަންތައް ކުރޭ. ފުރަތަމަ ޢަބްދުﷲ ބުނު ޢުމަރު ތަބާވާކަށް ނެތޭ އަހަރެންނަކަށް އަންގަވާފައެއް. އެއްވެސް ރިވާޔަތެއް އެބައޮތްތަ ޢަބްދުﷲ ބުނު ޢުމަރު؟ އެންމެ ބޮޑުމިނަކަށް، އެންމެ ބޮޑު މިންވަރަކަށް މިއޮތީ ޚުލަފާއު ރާޝިދުންގެ ޢަމަލުފުޅަށް ތަބާވާށޭ. އެބޭކަލުންގެ ސުންނަތަށް ތަބާވާށޭ. عليكم بسنتي وسنة الخلفاء الراشدين المهديين. ޚުލަފާ ރާޝިދުންނަކީ ކޮން ބައެއް އެއީ؟ އަބޫބަކުރު، ޢުމަރު، ޢުސްމާނު، ޢަލީ. މި ހަތަރު ބޭކަލުން އެއީ. އެއީ އުއްމަތުގެ ދަންނަ ބޭކަލުން، ހުރިހާ އެންމެން އިއްތިފާޤު އެއީ ހަތަރު ބޭކަލުން ކަމަށް އެއީ ޚުލަފާ ރާޝިދުންނަކީ. އެބޭކަލުންނަށް ތަބާވާން އަންގަވާފަ، ޢަބްދުﷲ ބުނު ޢުމަރުގެ ޢަމަލުފުޅަށް ތަބާވާކަށް ނެތޭ އަޅުގަނޑުމެންނަކަށް އަންގަވާފައެއް. ޢަބްދުﷲ ބުނު ޢުމަރަކީ ޚުލަފާ ރާޝިދުންގެ ތެރެއިން ހިމެނޭ ބޭކަލެއްވެސް ނޫން އެއީކީ. ﷲގެ ނަބިއްޔާގެ ބަސްފުޅު އެހެން އޮއްވާ ޢަބްދުﷲ ބުނު ޢުމަރުގެ ޢަމަލުފުޅަށް ކިހިނެއް އަހަރުމެން ތަބާވާނީ؟ ދެން އަދި ތަބާވި ކަމުގަ ވިޔަސް އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތަށް ކުރޭ. އެ ނޫން ގޮތަކަށް ނުކުރޭ. އެކަލޭގެފާނު ކުރެއްވީތީ ކިޔާ ދެން ތުނބުޅި ހަމަ އެއްކޮށް ޓްރީމް ކޮށްލާފަ ތިމަން ނުއެއް ބާލަމޭ، ތުނބުޅި ބޭލުމެއް ނޫންހޭ މަނަލީ. ބާލާފައެއް ނޫނޭ މިހިރީ. އެ މަކަރު، ކާކަށް މަކަރު ހަދާނީ؟ މީހުންނެއް ނޫނޭ ސަވާބު ދޭނީކީ. މީހަކު ބުނެގެން ނޫނޭ ތުނބުޅި ބަހައްޓަނީ. މި ﷲގެ ނަބިއްޔާގެ ސުންނަތަށް ތަބާވުމަށްޓަކާ ކުރާ ކަމެކޭ މީ. މީހަކަށް ކޮށްދޭ ކަމެއް ނޫނޭ މީ. އެހެންވީމަ އެ ކަންތައް އެގޮތަށް، އެ އިރުޝާދާ އެއްގޮތަށް އެކަން ކުރަން ޖެހޭނެ. އާދެ. އާދެ، މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު މިވަނީ ޖެހިފަ. އެހެންނަމަވެސް މިރޭ ފަހު ސުވާލެއް އަޅުގަނޑު ކޮށްލާފަ ދެން ޕްރޮގްރާމް ނިންމާލާނީ. މި ސުވާލު މިއޮތީ، މުޖުތަމަޢު ތެރޭގަ ދިރިއުޅޭ ގިނަ ބަޔަކު ނަމާދުވެސް ބަރާބަރަށް އަދާކުރޭ. އަދި މި މީހުން ދީނީ އެހެން އަޅުކަންތަކަށްވެސް ރަނގަޅަށް ފަރުވާތެރިވެޔޭ. އެހެންނަމަވެސް، އެ މުޖުތަމަޢުގަ ބާއްވަމުންދާ މިއުޒިކް ޝޯތަކަށްވެސް ބަރާބަރަށް ގޮސް، ތަނެއްގަ ފިލްމެއް އަޅުވާލިޔަސް އެތަނަށް ގޮސް، އަދި އެބައިމީހުންގެ ދަރިންވެސް އެފަދަ މުންކަރާތްތަކާ ދުރުކުރުމަށް މަސައްކަތްކުރުމުގެ ބަދަލުގަ އެ ކުދިންވެސް ސްކޫލްތަކުން ބާއްވާ އެފަދަ ހަރަކާތްތަކުގަ ބައިވެރިކޮށް ހަދޭ. މިފަދަ ކަންކަން އެ ކުރަނީ އެބައިމީހުންނަށްވެސް އެއީ ގޯސް ކަމެއް ކަމުގަ ވިސްނިފަ ނެތީމަތޯއޭ ހިތަށް އަރައޭ. މިފަދަ މީހުންނަށް ދެއްވާނެ ނަސޭހަތެއް ބުނެދެއްވާ ބައްލަވާށެ. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފަރުޟު ފަސް ނަމާދުވެސް ބަރާބަރަށް ކުރާ މީހުން. އެބަ ފެނޭ ހަމަ މިސްކިތުން ހަމަ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު ކުރާ މީހުން. އެކަމަކު އެ މީހުން އޭގެ ތެރެއިން ހަމަ ބައެއް މީހުން އެބަ އުޅޭ ހަމަ މުންކަރާތްތަކަށް ހަމަ އަރާގަންނަ މީހުން، ސިއްރު ސިއްރުން ވެސް ހަމަ ދެވިހިފާފަ ތިބޭ މީހުން ވެސް. މިހާރު އަނެއް ޑްރަގު ވިޔަފާރި ކުރާ މީހުން ވެސް އެބަ ތިބޭ ބައެއް މީހުން ހަމަ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާ ކުރާ މީހުން. ސިހުރުވެރިން ވެސް އެބަ އުޅޭ ހަމަ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު އަދާ ކުރާ މީހުން. އަނެއްކާ މި ފާހިޝް ޢަމަލުތައް ބަރާބަރަށް ސިއްރުން ކުރަމުން ގެންދާ މީހުން ވެސް އެބަ އުޅޭ ހަމަ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު އަދާ ކުރާ މީހުން. އެމަ މީ ކިހިނެއް މި ވާނީ މި ކަންތައްތައް؟ މިހާރު ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ބަސްފުޅެއް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ، ވަޙީގެ ބަސްފުޅެއް އޮތީ އެކަލާނގެ ވަޙީ ކުރައްވާފަ އޮތީ، إن الصلاة تنهى عن الفحشاء والمنكر. ހަމަކަށަވަރުން ނަމާދަކީ އެއީ ހުރިހާ މުންކަރާތްތަކަކާ އަދި ފާޙިޝް ކަންތައްތައް މަނާކޮށްދޭ ކަމެކޭ އެއީ. އެމަ ނަމާދު އޭނަ ނުކުރޭ ރަނގަޅަކަށް. އެހެން އަޅުގަނޑުމެންނަށް ބުނެވޭނީ. އެއީ ޤުރުއާނެއް ނަހަދާނެ ދޮގެއް. އެންމެ ތެދު ބަސްފުޅު އެއީ. ޤުރުއާނެއް ނަހަދާނެ ދޮގެއް، އެންމެ ތެދު ބަސްފުޅު އެއީ. ޤުރުއާނުގައި އޮތީ ﷲ އަންގަވާފަ ނަމާދު މީހާގެ މުންކަރާތްތަކާ ފާޙިޝް ކަންތައްތައް ދުރުކޮށްދޭ އަޅުކަމެކޭ ނަމާދަކީ އެއީ. އެހެންމަ އޭނާގެ އެ ކަންތައްތައް ދުރު ނުވާ ކަމުގަ ވަންޏާ ނަމާދަށް ބަލާ އަނެއްކާ. ނަމާދު މި ކުރަނީ ތިމަންނަ ރަނގަޅަށްތޯ؟ އޭގެ ޝަރުޠުތައް ފުރިހަމަ ވާ ގޮތަށްތޯ؟ ނަމާދު ކުރަން ޖެހޭ ގޮތަށްތޯ ތިމަންނަ މި ކުރަނީ ނަމާދު؟ އެ ނަމާދު އެ ބަރާބަރަށް އޭނާ އެ ކުރަން ޖެހޭ ގޮތަށް، އަންގަވާފައިވާ ގޮތަށް ބަރާބަރަށް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އެ މުންކަރާތްތަކުން އޭނާ ދުރުވާނެ. ފާޙިޝް ކަންތައްތަކުން އޭނާ ދުރުވާނެ. އެހެންވެގެންތާ އޮތީ ރަސޫލުﷲ ޙަދީޘް ކުރާނީ ޤިޔާމަތްދުވަހުގެ އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭނެ ޢަމަލަކީ ނަމާދޭ. ނަމާދު ރަނގަޅު ވެއްޖިއްޔާ ދެން އެހެން ކަމަކަށް ﷲ ނުވެސް ބައްލަވާނެ، ހުރިހާ ކަމެއް ރަނގަޅަށޭ. އެހާ ބޮޑު ގެރެންޓީއެއް އެ ދެއްވީ ކީއްވެ؟ ނަމާދު ރަނގަޅު ވެއްޖިއްޔާ އެހެން ކަމަކަށް ނުވެސް ބައްލަވާނެ، އެހެން ކަންތައް ރަނގަޅަށޭ. މާނައަކީ ނަމާދު ރަނގަޅު ވެއްޖިއްޔާ ދުނިޔޭގެ އޭނަގެ ހުރިހާ ކަމެއް ދާނީ ރަނގަޅުވަމުންނޭ، ރަނގަޅުވާނޭ އެ ކަންތައްތައް. ނުބައި ކަންތައްތައް އޭނާ ކިބައިން ނަމާދު މަނާކޮށްދޭނެ. ނަމާދު ބަރާބަރަށް ކުރަންޏާ ނުބައި ކަންތައްތަކުން މަނާވެގަންނާނެ އޭނާ. އެ ނަމާދު އޭނާ މަނާކުރާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެމަ އެ ކަންތައްތަކަށް އޭނާ މިއުޒިކް ޝޯތަކަށް ހާޒިރުވެ، ފިލްމު ޝޯއެއް ބޭއްވިޔާ އެތަނުން ވެސް އެބަ ފެނޭ އޭނާ. ބައެއް މީހުން އެބަ ފެނޭ މިސާލަކަށް މޫނު ބުރުގާ އަޅައިގެން އުޅޭ އަންހެނުން ވެސް ހަމަ އެ ފިލްމު ޝޯ ވެސް އެބަ ފެނޭ އޭނާ. މިއުޒިކް ޝޯއެއް ބާއްވާ އެތަނުން ވެސް އެބަ ފެނޭ. ރަށުގެ އެހެން މުންކަރާތެއް އަނެކެތި ކޮށްފިޔާ އެތަނުން ވެސް އެބަ ފެނޭ އޭނާ. މި މޫނު ބުރުގާއެއް ވެސް މީހުން ކުރާނެ މަލާމާތެއް ނޫން. މޫނު ބުރުގާއެއް ވެސް ކުރާނެ މީހުން މަލާމާތް. ހަމަ ފިރިހެނުން ވެސް އެބަ ތުނބުޅި ބަހައްޓައިގެން ހަމަ ދީނުގެ ބޭރު ފުރުން ފެންނަ ހުރިހާ ކަމެއް އެބަ ފެނޭ އޭނާ ކިބައިން. މިސްކިތުން ވެސް ފެނޭ އޭނާ. އެކަމަކު ތިބުނާހެން ހަމަ އެކަހަލަ ނުބައި ކަމެއް ރަށުތެރޭގަ މުންކަރާތެއް ހިނގާފިއްޔާ އެތަނުން ވެސް އެބަ ފެނޭ އޭނާ. އެންމެ ކުރީ ސަފުގަ. ނުބައި ކަމެއް ހިނގާފިއްޔާ އެތަނުން އެންމެ ކުރީ ސަފުން އޭނާ އެބަ ފެނޭ. މާނައަކީ އޭނާ އެ ކުރާ ކަންތައްތައް އަދި ރަނގަޅެއް ނޫން، ޢަމަލުތަކެއް. ޢަމަލުތަކެއް އަދި ސީދަލެއް ނޫން އޭނާގެ. އެ ޢަމަލުތައް ރަނގަޅު ކުރޭ އޭނާ. އެ ނަމާދު ރަނގަޅަށްތޯ ބަލާ އޭނާ. މި ކުރެވެން ރަނގަޅަށްތޯ. ރަނގަޅަށް ކުރެވެންޏާ އެ ކަންތައްތަކަށް ނުދާނެ އޭނާ. މަނާކުރާނެ ނަމާދު. އެހެންމަ އެ ކަންތައްތައް އެ ގޮތަށް އެހެން އެ ވަނީ އަދި ޢަމަލުތައް މުޅިން ސީދާ ނުވާތީވެ. އެ ދީނުގެ އެ ގޮތަށް ޢަމަލުތައް އެ ސީދާ ވެއްޖިއްޔާ އޭނާ މަޑުމަޑުން އިޞްލާޙުވަމުން ދާނެ. ﷲ ގެ ޙަޟްރަތުގަ އޭނާ ކުރާ ހެޔޮ ޢަމަލުތައް ޤަބޫލުވުމުގެ އެއް ޢަލާމާތް އެއީ. އޭނާ ދުވަހުން ދުވަހަށް އިޞްލާޙުވަމުން ދިޔުން، ރަނގަޅުވަމުން ދިޔުން. އެއީ ހެޔޮ ޢަމަލުތައް ޤަބޫލުވުމުގެ އެންމެ ބޮޑު އެއް ޢަލާމާތް އެއީ. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ، މިސާލަކަށް ޙައްޖުކޮށްގެން އައި މީހާ، ބައެއް މީހުން ބުނޭ އޭނާ ޙައްޖުން އައި ފަހުން އަދި ކުރިއަށްވުރެ ނުބައޭ. ކުރިއަށްވުރެ ނުބައޭ އޭނާ. ދުވަސް ކުރިއަށްވުރެ ނުބައޭ އޭނާ ޙައްޖުން އައި ފަހުން. ކޮބާ އޭގެ މާނައަކީ؟ އެ މުޖުތަމަޢުގެ މީހުން އެ ހެކިދެނީ އެ ހަމަ އެހެން ވާތީއޭ، އެހެން ވީމައޭ. އެ ޤުރުއާން، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ، أنتم شهداء الله في الأرض. ތިޔަބައިމީހުންނޭ ތީ ބިންމަތީގަ ﷲ ލެއްވި ﷲގެ ހެކިވެރިންނަކީ. ހެކިވެރިން. އެމީހުން އެބުނަނީ އޭނާ ޙައްޖުން އައި ފަހުން މާ ނުބައޭ އޭނާ. ދޫވެސް މާ ނުބައޭ. ޢަމަލުތައްވެސް މާ ނުބައޭ. އޭގެ މާނައަކީ ޙައްޖު ފެނަށް ދުއްވާލާފައޭ އައީ، އެ ގަބޫލެއް ނުވޭ ޙައްޖެއް. އެހެންވެގެން އޭނާގެ ޢަމަލުތައް ނުބައޭ ވަނީ. އެ ޙައްޖު ރަނގަޅުވި ނަމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އޭނާގެ ޢަމަލުތައް ކުރިއަށްވުރެ ރަނގަޅުވާނެ. ޢުމްރާ އޭނާގެ ގަބޫލުވި ނަމަ، އޭނާގެ ކުރިއަށްވުރެ އޭނާ އިޞްލާޙްވާނެ، ރަނގަޅުވާނެ. ދޫވެސް ރަނގަޅުވާނެ ކުރިއަށްވުރެ. ޢަމަލުތައްވެސް ރަނގަޅުވާނެ. ހަމަ އެގޮތަށް ނަމާދުވެސް. އެހެނިހެން ހެޔޮ ޢަމަލުތައްވެސް ﷲގެ ޙަޟްރަތުގަ ގަބޫލު ވާކަމުގަ ވެއްޖިއްޔާ، މާނައަކީ އޭނާ ރަނގަޅުވަމުން ދާނެ، ދުވަހުން ދުވަހަށް އޭނާ ރަނގަޅުވަމުން ދާނެ. އޭނާ އިތުރަށް ގޯސްވަމުން ދާ ދިޔުން އޭގެން ދަލީލު އެ ކުރަނީ، އޭނާ އެ ކުރި ޢަމަލުތައް އަދި މުޅިން ކަމަކު ނުދޭ، ބަލާށޭ އަދި. އެއްފަހަރު ބަލާށޭ ޢަމަލުތަކަށް. ޗެކު ކުރާށޭ. ޗެކުކޮށްފަ ބަލާށޭ އޭނާ މި ރަނގަޅަށްތޯ މި ޢަމަލުތައް މި ކުރެވެނީ. އުޅޭނެ މައްސަލަ. ޔަގީނުންވެސް އުޅޭނެ މައްސަލަ. އެއީ ޝަރީޢަތް ގެނެސްދެއްވި ފަރާތެއް ދޮގެއް ނުބުނާނެ، އޭގެ އޮންނާނެ ތެދު. އެ ޔަގީންކަމާއެކު ބުނެވޭނެ އެއްޗެއް އެއީ ހަމަ ޔަގީނުންވެސް. އާދެ. މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފައިވުމާއެކު އަޅުގަނޑު މި ޕްރޮގްރާމް މިހާރު މި ނިންމާލަނީ އިންޝާﷲ. ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަށް މިރޭ ޝޭހު ޖަވާބު އަރުވާފި. އަދި ހަމަ އެގޮތަށް މި ޕްރޮގްރާމުގެ، މިރޭ ޕްރޮގްރާމުގެ ބާކީ ސުވާލުތަކެއް ވެސް އެބަވޭ. އިންޝާﷲ ދެން އަންނަ އެޕިސޯޑެއްގަ މި ސުވާލުތައް ޝޭހަށް އަރުވާން ވާހަކަ ދަންނަވާލަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.